ఒక చాప్టర్ లాస్ట్ ఉంటుంది అదే నెక్స్ట్ వీక్. ఓకే, నెక్స్ట్ వీక్ అది కూడా ఉంటుంది కదా వాళ్ళది కూడా 6 o'clock. ఓకే ఓకే. ప్రభుజీ తర్వాత మీరు ఏ క్లాసెస్ తీసుకోరా ప్రభుజీ? లేదు, నేను ఉంటాను మాతాజీ, బ్యాకప్కి వాళ్ళకి ఉంటాను నేను. సో వాళ్ళకి ఏది ఎవరిది కాలేదంటే నేను ఉంటాను దాంట్లో. ఓకే ప్రభుజీ. మేము మళ్ళీ రిజిస్టర్ అవ్వమా ప్రభుజీ? దాంట్లో ఏమో గూగుల్ ఫామ్ ఏమో ఇంగ్లీష్ లో పెట్టారు కదా మొత్తం, అలాగే పెడతారు ప్రభుజీ. ఆ రిజిస్టర్ అయిన వాళ్ళకే లింక్ వస్తుంది, ఓన్లీ వాళ్ళు మాత్రమే వెళ్ళగలరు. అంటే స్ట్రిక్ట్ రూల్స్ పెట్టారు కదా ప్రభుజీ. అట్లీస్ట్ కనీసం ఒక రౌండ్ చెప్పము అదంతా. రౌండ్ చెప్పము ప్రభుజీ, కానీ 1 రౌండే పెట్టారు ప్రభుజీ. ఏమిటి మాతాజీ? 1 రౌండే పెట్టారు. ఈ సెకండ్ లెవెల్కి 1 రౌండే పెట్టారు. తర్వాత వాళ్ళు ఇది ఫినిష్ అయినాక ఇంకా థర్డ్ లెవెల్ గా కూడా అలాగే చేయాలి అని, అప్పుడు మోస్ట్లీ 4 రౌండ్ పెడతారు అనుకుంటాను. ఓకే ప్రభుజీ. అంటే ఇప్పుడు కొత్తగా వచ్చారు కదా మాతాజీ ఈ 18 days చేసి. మన భగవద్గీత టీచబుల్ వాళ్ళే చేస్తారు కదా ప్రభుజీ, 3 rounds 2 rounds 8 rounds 6 rounds అలా. ఓకే, అంటే అందరికి కంఫర్టబుల్ యాక్చువల్లీ మీదంతా ఆల్మోస్ట్ ఇప్పుడు అయింది. అవుతాను కూడా కొత్తగా ఇప్పుడు ఎవరు 18 days స్టార్ట్ చేసేసారు, వాళ్ళకి కొంత ఈజీగా అవ్వడానికి చేశారు ఇది. అంటే ఇప్పుడు మేము డైలీ అటెండ్ చేసేవాళ్ళు మీకు చూడండి మీకు ఎలా అని. అది ఎలా అంటే ఒకటి మీకు ఒక డిసిప్లిన్ వస్తుంది. ఏమొస్తుంది అంటే ఆ క్విజ్ ఉండేది, దానికి ఆన్సర్ చేసేటప్పుడు మీరు కూడా స్టడీ చేయాలి పడుతుంది. నేను కూడా రిజిస్టర్ చేసుకోవాలి కదా ప్రభుజీ? వాణి కుమారి, నేను కూడా రిజిస్టర్ చేసుకోవాలి కదా ప్రభుజీ? చేసుకుంటే బెటర్ అనుకుంటాను మాతాజీ. అదేమంటే క్విజ్ మీకు ఆ లెవెల్స్ తయారయ్యేదానికి ఒక ప్రిపరేషన్కి ఆ లింక్స్ అదే అనుకూలం అవుతుంది మీకు అనంతే. చూడండి మీరు భక్తి శాస్త్రి చేశారంటే దానికి అటెండ్ ఇది అయ్యారంటే యాక్చువల్లీ అగత్యంలే ఇది శాస్త్రికి. అవును కాదు, మీరు అంటే వాణి మాతాజీ వాళ్ళు భక్తి శాస్త్రికి ఆ 4th levelకే ఇది జాయిన్ అయ్యారు. అది చేసినప్పుడు ఇది చేసే అవసరం లే యాక్చువల్లీ. కానీ ఉపదేశామృతం వినాలి కదా ప్రభుజీ, అది కాలేదు కదా మాకు. భగవద్గీత విన్నాను కానీ ఉపదేశామృతానికి అయితే అటెండ్ అవ్వాలి ప్రభుజీ. లేకుంటే లింక్స్ తీసుకొని మీరు డైరెక్ట్ అటెండ్ అవ్వచ్చు మాతాజీ, చూద్దాం. ఓకే ప్రభుజీ, లింక్ కొంచెం కావాలి నాకు. హరే కృష్ణ. డైరెక్ట్ అటెండ్ చేయొచ్చు మీరు. ఆ క్లాసెస్ ఉన్నప్పుడు డైరెక్ట్ మీరు వినొచ్చు మీరు. హరే కృష్ణ ప్రభుజీ. నందా శాస్త్రి మాత, నాకు ఈ సారాలు నింపుడు అవి రాదు మాతాజీ నాకు. సారీ ప్రభుజీ, నాకు ఈ లింక్ ఆన్ చేయంగానే వస్తేనే బాగుంటది ప్రభుజీ. అది ఎన్నిసార్లు ఇది చేసినా గానీ ఇది కరెక్ట్ కాదు అది కరెక్ట్ కాదు అని వస్తుంది ప్రభుజీ ఫామ్ నింపాలంటే. మాతాజీ కొట్టి లింక్ ఆన్ చేయంగానే అట్లా రాదా ప్రభుజీ? ఫామ్ ఫిల్ చేయటం అవి రాదనే చెప్తున్నారు ప్రభుజీ. అంటే ఇంట్లో పెద్దవాళ్ళు ఉంటే వాళ్ళతో, చిన్నపిల్లలు ఎవరైనా ఉంటే దాంతో ఫిల్ చేసి రిజిస్టర్ అవ్వచ్చు మాతాజీ. ఇద్దరమే ఉంటామమ్మా మేము, ఇక్కడ పిల్లలు ఎవరు ఇక్కడ ఉండరు. అదే రిజిస్ట్రేషన్ గురించి అడుగుతున్నట్టున్నారు ప్రభుజీ. అందువల్లనే ఈ మధ్యలో నేను అసలు దేంట్లో నాకు రావట్లేదు, రోజు అని చూస్తాను కానీ. కానీ ఇంకొకటి ఇప్పుడు అదే టెలిగ్రామ్ కూడా అన్ని వెనకాల గ్రూప్స్ కి అదొకటి, అందరూ ఒకే గ్రూప్ లో ఉంటే అప్పుడు ఈజీ. ఇది లేకుంటే ఎన్నో గ్రూప్స్ లో ఒక్కొక్కటి మిస్ అవుతుంది. చాలా గ్రూప్స్ ఉన్నాయి ప్రభుజీ వాట్సాప్ లో. అసలు అన్ని గ్రూప్స్ అసలు పెట్టడం కూడా పెట్టిన దాంట్లో ఇంకొకసారి పెట్టేస్తున్నాం. ఈ 108 అన్ని గ్రూపులు రావా ప్రభుజీ? అది మాతాజీ 108 గ్రూప్ ఉంది కదా, దాంట్లో అది ఆన్ చేస్తే అన్ని గ్రూపులు అట్లా రావా? అందులో పెడుతున్నాం కదా మాతాజీ, లింక్ పెడుతున్నాం కదా. నేను మొన్న కూడా పోస్ట్ చేశాను లింక్. ఓకే ఓకే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. 108 శ్లోకాస్ అంటే ఇది కాదమ్మా, లాస్ట్ బ్యాచ్. అచ్చా, మోహన్ రావు ప్రభుజీ బ్యాచ్ కాదు, ప్రభుజీ చెప్పిన బ్యాచ్. ఓకే ఓకే. అయితే సారీ మాతాజీ, అందులో నాకు తెలియదు మాతాజీ. ఆల్రెడీ సూర్యప్రభ పోస్ట్ చేసింది కదమ్మా. పోస్ట్ చేసినా ప్రభుజీ అన్నిట్లో. ఓకే. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ.
Om Namo Bhagavate Vasudevaya. भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. Om Namo Bhagavate Vasudevaya. ఓకే, ఫస్ట్ గా ప్రభుపాద ఒక వీడియోని చూస్తాం బెటర్. You should simply take so much. Om Namo Bhagavate Vasudevaya. Vandeham Sri Guru Sri Juta Padakamalam. So, here the suggestion is that this body is useless. But that does not mean we should not take care. Just like you are going from one place to another place on your car. The car, you are not this car. But because you have to use the car for your work, you have to take care of the car. But not much care that you simply become absorbed in the car business and no other business. Just like somebody, too much attachment to the car is polishing the car whole day. Polishing. So, we should not be too much attached to this body. But because with this body we have to execute Krishna consciousness. Therefore, we should keep it fit also. That is called Yukta Vaira. We shall not neglect. We shall take regular bath, we shall regular nice food, Krishna Prasadam, keep our mind and body healthy. That is required. So Krishna consciousness movement does not say that artificially simply make some renouncement, all nonsense. And to recompensate, you take to some drugs, you take to some intoxication. No. You take nice food. Krishna has given nice food. Fruits, grains, milk. You can prepare hundreds and thousands of preparation nice with this food, grains, and we are doing that. Our purpose for inviting you in the love feast is that replace with Krishna Prasadam with your all nonsense food stuff. They are not healthy. These are healthy food. Healthy food, palatable, healthy food. So, eat Krishna Prasadam, nice Prasadam. If your tongue wants some nice palatable dish, we can supply you hundreds, thousands. Offer to Krishna. Samosa and this sweet ball, rasgulla, and these, so many things we can supply. You see, we are not prohibited. But don't take too much. It is very palatable, like me take 1 dozen of rasgulla. No, don't take. Then that is not good. That is greediness. You should simply take so much as will keep your body fit. That's all. You should sleep so much as will
keep your body fit. That's all. Nothing more. Yuktaharo viharasya juga bhavati. This is called yukta. We should eat simply for keeping healthy condition. We should sleep simply for keeping healthy. But if you can reduce, that's nice. But not at the risk of becoming sick. Because in the beginning, because we are accustomed to eat voraciously, so don't try to eat less artificially, but try to minimize it. The more, therefore, there are prescription of fasting. At least 2 compulsory fasting in a month. And there are other fasting days. The more you can reduce your sleep and eating, you keep good health, especially for spiritual purpose, but not artificial. Not artificial. But when you advance, naturally you'll not feel. Just like Raghunath Das Goswami, there are examples. Raghunath Das Goswami was very rich man's son, and he left home. So he joined Lord Chaitanya. So his father, he was the only son, very beloved son, very nice wife, left everything. So and left means stealing without saying anything. Somewhere or other he left home. And the father could understand he has gone to Lord Chaitanya at Puri. So he sent 4 servants, because he was a very rich man, and 400 rupees. 500 years ago, 400 rupees meant 20 times at the present time. So, first of all, he accepted that, father has all right. So, how you are spending money? So, he was inviting all the sannyasis in Jagannath Puri. There are many sannyasis, renounced order. And every month he was offering feasting. Then, after a few days, Lord Chaitanya inquired his secretary, Sarup Damodar, nowadays I don't get any invitation from Raghunath. What happened? Sir, he has stopped accepting his father's money. That's very nice. He thought that I have renounced everything and I am enjoying my father's money. This is not nonsense. He refused. He asked the man, you go home, I don't want money. Then how is living? He is standing on the staircase of Jagannath temple, and when the priests go home with their prasadam, they offer something and he is satisfied. So Chaitanya Mahaprabhu said, this is all right, very nice. Then Chaitanya Mahaprabhu was inquiring how he is standing there. So he saw him standing. So Raghunath Das Goswami, after a few days, he stopped that standing. Then Chaitanya Mahaprabhu inquired his secretary, I don't see Raghunath standing there. What is he doing? No, sir, he has given up their standing because he thought, I'm standing just like the prostitute, somebody will come and give me something. No, I don't like this. That's very nice. Then how is eating? He's collecting some rejected rice in the kitchen, and that he is eating. So to encourage Raghunath Das Goswami, one day Chaitanya Mahaprabhu went to his room. Raghunath, I heard that you are eating very nice food stuff and you are not inviting me. So he was not replying. So he was finding out where he has kept that rice. And he took and immediately began.
said, you do not eat, this is not fit for this. Oh, it is Jagannath's prasadam. How do you say it is not fit? Just to encourage him. He may not think that I am eating this idiot. In this way, Raghunath Das Goswami reduced his food stuff. Ultimately, every alternate day, only one piece of what is called butter. So much. And he was offering him, bowing down 100 times, chanting so many times. Sankha Purvaka Nama, you have heard it while singing 6 Goswami song. Sankhya Purvaka Nama Gananati Bhi Kalavasani Krito. So there are very nice examples of minimizing all material necessities up to the point need. You see? But that is not possible for everyone. Don't try to imitate Raghunath Das Goswami. But because they were associates of Lord Chaitanya, each one of them showed some example, a unique example, how Krishna consciousness can be advanced. But our business is not to imitate them, but try to follow them. Try to follow them as far as possible. Not artificially. Therefore here it is said, there is no possibility of one's becoming a yogi if you try to become immediately Raghunath Das Goswami by imitating. You will fail. Whatever progress you have made, that will be finished. No, not that. You eat, but don't eat more. That's all. Eating more is no good. You eat. If you are elephant, you eat 100 pounds. But if you are ant, you eat 1 grain. Don't eat 100 pounds imitating the elephant. God has given food to the elephant and to the ant. But if you are actually elephant, then you eat like elephant. But if you are ant, don't eat like elephant, then you will be trouble. So here it is said, there is no possibility of one's becoming a yogi or Arjuna if one eats too much or eats too little. Very nice program. Don't eat too little, you eat whatever is required. But don't eat more. Similarly, don't sleep more if you can keep your health perfect, but try to reduce it. Suppose we are sleeping 10 hours, but if I keep myself fit by sleeping 5 hours, why should I sleep 10 hours? So this is the process. Don't do anything artificial. So far the body is concerned, we have got 4 demands: eating, sleeping, mating, and defect. The defect is that modern civilization, that they are thinking that this eating process, sleeping process, if we can increase, that is very nice. If we can sleep the whole day and night on Saturday and Sunday, it is great profit, enjoy. That is the civilization. They think it is an opportunity to enjoy life, to sleep. The 30 hours a day. No, don't do that. Reduce it. Try to reduce it, but not artificial. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare.
అధ్యాయం 17 సప్తదశాధ్యాయము శ్రద్ధాత్రయ విభాగం. సో ఈ అధ్యాయంలో భగవంతుడు తపస్సు, దానము, యజ్ఞము, ఆహారం ఇవంతా 3 గుణాల్లో ఎలా మేము సేవించి ఉంది, ఎలా ప్రభావంగా ఉంది అని మాట. అర్జునుడు ప్రశ్న. సారీ ప్రభుజీ, కొంచెం వాయిస్ పెంచరా ప్రభుజీ? వీడియో అప్పుడు తగ్గించారేమో కొంచెం వాయిస్. మాతాజీ ఇప్పుడు కరెక్ట్ కదా. సప్తదశాధ్యాయము శ్రద్ధాత్రయ విభాగములు. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వం ఆహో రజస్తమః. అర్జునుడు ప్రశ్నించెను, ఓ కృష్ణ, శాస్త్ర గ్రంథముల నియమములను పాటింపక తమ మానసిక కల్పనను అనుసరించి శ్రద్ధతో పూజించు వారి స్థితి ఎట్టిది? వారు సాత్వికుల, రాజసుల లేక తామసులా? సో అదే పూజ అనేది మనము చూసేది, మనము రకరకమైన పూజలు ఉన్నాయి. ఒక రకంగా చూస్తే ఒక వేరే ధర్మాలే ఉన్నాయి. హిందూ ధర్మము, క్రిస్టియన్ ధర్మము, ముస్లిం ధర్మము. సో ఇదంతా మేము ఒక వేరే భగవంతుని పూజించే రకంగా అనిపించవచ్చు మాకు. లేకుంటే మన ఒక హిందూ ధర్మంలోనే ఎంతెంతో దేవతలు, ఎంతెంతో ఆచరణలు చూస్తాం మనం. సో ఇదేమిది అని అర్జునుడి ప్రశ్న. ఇది ప్రతి ఒక్కరు అది చేస్తుండేవాళ్ళు. వాళ్ళ శ్రద్ధ నమ్మకం లేక చేయరు. ఒక శ్రద్ధ, ప్రతి ఒక్కరికి ఒక నమ్మకం, శ్రద్ధ కావాలి. సో అయితే అర్జునుడికి ఇప్పుడు తెలుసు, భగవంతుడు చెప్పినట్లు ప్రతి ఒక్కటి 3 గుణాల ద్వారా మేము నిర్ణయించాలి. సత్వగుణమా, రజోగుణమా, తామస గుణమా. సో ఆ ప్రశ్న, దానికి అర్జునుడు ప్రశ్నించుతున్నారు. భగవంతుడి నుంచినే స్పష్టంగా వినేదానికి అడుగుతున్నారు. సో భగవంతుడు దీనికి సమాధానంగా ప్రతి ఒక్కటి మన మనస్థితి, నేను ఏ గుణంలో ప్రాధాన్యంగా ఉన్నామో మన మనస్థితి ఎక్కువగా సత్వగుణంలో ఉంటే ఆ రకమైన ఒక శ్రద్ధ మనకు వస్తుంది. రజోగుణంలో మనము ప్రభావితంగా ఉంటే ఆ రకమైన ఒక నమ్మకం ఉంటుంది మాకు. తమో గుణం ఎక్కువ మన ప్రాధాన్యం మన వ్యక్తిత్వం పైన ఉంటే మనకి ఆ రకంగా ఒక నమ్మకము, ఒక శ్రద్ధ పొందుతామని భగవంతుడు చెప్పే మాట ఇక్కడ విందాం. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధా దేహినాం స్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు పలికెను, దేహదారి పొందిన త్రిగుణములను అనుసరించి శ్రద్ధ సాత్వికము, రాజసము, తామసము అని 3 విధములుగా ఉన్నది. ఈ విషయమును ఇప్పుడు వినుము. సో శ్రద్ధ చెప్తారు, నిజమైన శ్రద్ధ అంటే శ్రద్ధా శబ్దే విశ్వాస కహే సుదృఢ నిశ్చయ కృష్ణ భక్తి కైల సర్వకర్మకృతహయ అని ఒకటి చెప్పే మాట కూడా ఉంది. శ్రద్ధ అనేది, నిజమైన శ్రద్ధ అంటే మనము మూలంగా భగవంతుడ అంశము, విభిన్న అంశము, జీవాత్మ, చేతనాత్మములు. సో కృష్ణుడు నిత్య దాసుడైన కారణమున మనము భగవంతుడ సేవ చేసేదే మన నిజమైన ఇది కర్తవ్యం. సో ఆ శ్రద్ధ, దానికి కూడా శ్రద్ధ కావాలి. సో ఆ శ్రద్ధ చెప్తున్నారు, అది సుదృఢ నిశ్చయ అంటే అది ఎవరు కూడా దాన్ని కదిలించే కావద్దు. ఇప్పుడు మనకి చెప్పేది కోమల శ్రద్ధ. కోమల అంటే చాలా అంత స్ట్రాంగ్ లే అవి. ఇప్పుడు కొంత చెట్లు చూస్తాము, క్రీపర్స్, అది మొలకల, అది పైన ఇది అవేది, అది ఈజీగా అది కట్ చేసి వేస్తారు. సో అలా అయితే ఏదైనా ఒకటి వృక్షము చెట్టు చాలా డీప్గా అది బ్రేడ్లు అది ఇచ్చేసి ఉంటే అన్నట్టుగా దాని స్టెమ్ కూడా అంటే దాన్ని ఎంత ఈజీగా మేము నరికేసే కావద్దు, అది అంటే స్ట్రాంగ్గా ఉంది. సో అలాగే చెప్తుండేది మన శ్రద్ధ అనేది కూడా ఇది కృష్ణ భక్తిలో యాక్చువల్లీ దృఢంగా నిల్చుకునే శ్రద్ధ నిజమైన శ్రద్ధ, ప్రతి జీవియ సహజమైన శ్రద్ధ అది. సో కృష్ణ కర్తవ్యం చేస్తే అంతే అయింది, ఇంకేమైనా చేసే అవసరం లే అని ఒక మనం నిర్ణయంకి వచ్చేది, అది నిజమైన శ్రద్ధ. అది ఆ శ్రద్ధ, అది శ్రద్ధ అని చెప్తారు. సో అది భక్తిలో అది మనకి ముందు సాగేదానికి అది మనకి సహాయం చేస్తుంది, అది నిజమైన శ్రద్ధ. అయితే ఎనీవే ఈ భౌతిక జగత్లో 3 గుణాలు ఉన్నాయి. సో మనకి సత్వగుణ, రజోగుణ, తమో గుణంలో ఈ ప్రభావం పైన మనకు ఒక్కొక్క రకమైన వస్తువులు, ఒక్కొక్క రకమైన సంఘము, ఒక్కొక్క రకమైన ఇది నమ్మకము ఉంటుంది. ఆ శ్రద్ధ శ్రద్ధాన్ని లెక్క ఏదినూ అవ్వదు. ఒక
నమ్మకం, ఫెయిత్ అని ఒక రకంగా. అయితే నిజమైన శ్రద్ధ అంటే సంపూర్ణ జ్ఞానం. జీవేర స్వరూపాయ్ నిత్య కృష్ణదాస్, నేను భగవంతుడా నిత్య సేవకుడు అన్న అవగాహనంతో ఉండే శ్రద్ధ. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత, శ్రద్ధామయా యం పురుషో యో యః శ్రద్ధా స ఏవ సహ. ఓ భరత వంశకుమార, మానవుడు వివిధ ప్రకృతి గుణముల యందలి తన స్థితిని అనుసరించి తత్సంబంధితమైన శ్రద్ధను కూడి ఉన్నాడవి చెప్పబడును. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః, ప్రేతాన్ పూత గణాంశాన్యే యజంతే తామసా జనాః. సత్వగుణమునందు నిలిచిన వారు దేవతలను, రజోగుణమునందు నిలిచిన వారు యక్ష రాక్షసులను, తమో గుణమునందు నిలిచిన వారు భూత ప్రేతములను పూజింతురు. సో భగవంతుడు ఇప్పుడు చెప్తుండేది ఏ ఏ ఆరాధన వాళ్ళు చేస్తారు ఒక వ్యక్తిలో, దాని ద్వారా కూడా మనము ఒక ఏ గుణంలో మనం ప్రాధాన్యంగా ఉన్నామన్నను తెలుసుకొనవచ్చు అని చెప్తున్నారు. ఇది వైస్ వర్స రెండు కూడా ఉంటుంది. సత్వగుణం ఎక్కువ ఉన్నప్పుడు ఆ రకమైన ఒక పూజా దేహం మనకు దొరుకుతుంది. లేకుంటే మనము ఒక రకమైన పూజా దేహానికి ఆకర్షితులు అవుతే మనం ఆ గుణంలో ప్రాధాన్యంగా ఉన్నామని తెలుసుకోవచ్చు. ఈ రకంగా ఇది భగవద్గీత ఇక్కడ చెప్తుండేది. ఎలాంటే వేద శాస్త్రాల్లో దేవతా పూజలు ఉన్నాయి. ఈ ఒక కోరిక కావాలా, ఆ ఒక ఆరోగ్యం, సూర్యదేవుడు పూజించండి. ఒక ధన ప్రాప్తి కావాలి, ఇంకొక దేవత పూజించండి, కుబేర. ఇంకొకటి మా దేహము చాలా బలమైన దేహము, ఒక వేరే వాళ్ళ పైన నేను ప్రభుత్వం సాధించే రకంగా ఇంద్రుడిని పూజించండి. సో ప్రతి ఒక్కగా దీని లాభానికి ఒక్కొక్క రకమైన దేవతలు ఇచ్చారు, ఒక లిస్టే ఇచ్చారు. దీంట్లో భాగవతంలో ఉంది ఆ ఒక లిస్టు. అది ఎక్కడ ఉంది, అది ఆ లిస్టు చూస్తాము ఒక నిమిషం. భాగవతం 2వ స్కందంలో వస్తుంది. ఎనీవే, సో భాగవతంలో ఒకటి ఏ ఒక ఇది కావాలి మీకు, దాన్ని మీరు పూజించవచ్చు అని ఒక చెప్పిన మాటలు కూడా ఉన్నాయి. అది అయితే అది మన ఇది కాదు, ఇది శాస్త్రంగా ఉంది, వేదాల్లో ఉన్నాయి ఆ రకంగా. సో చెప్తున్నారు ఆ రకంగా చేసే పూజలు సాత్విక పూజ, యజంతే సాత్విక అని. సో ఇంకొకటి రాజస గుణంలో అంటే ఇప్పుడు మనమే కల్పించుకునేది, ఎవరైనా ఒకరు భగవంతుడు అవతారం అనుకునేదో, ఒక భౌతిక జగత్లో ఏదైనా ఒక శక్తి పొందే వ్యక్తి, ఒక వాళ్ళ జననాయకుడు ఉండొచ్చో, లేకుంటే ఒక ఆధ్యాత్మికంగా అని వాళ్ళేమో యోగ సిద్ధిలు పొందారు అనో. సో ఈ రకంగా వాళ్ళు మన ఒక పరిష్కారం ఇవ్వచ్చు మనకి ఏదైనా. సో మనము వాళ్ళ ఇచ్చే ఒక విధి నియమాల్ని పాలించేది, వాళ్ళనే అవతారమును భగవంతుడు పూజించేదో, ఈ రకంగా ఆచరణ చెప్తున్నారు. ఇది రజోగుణంలా వచ్చేది. యక్ష రక్షాంసి రాజసహ. సో ఎవరైనా పవర్ఫుల్ పర్సన్. సో భాష్యం ఎవరు చదువుతారు? భాష్యం ఎవరైనా చదవండి. ఎవరు హ్యాండ్స్ రైజ్ చేయండి. నేను చదివేదా ప్రభుజీ? ఓకే, చదవండి మాతాజీ. ఈ శ్లోకమునందు శ్రీకృష్ణ మాతాజీ మేము లేరా? ఉన్నాను ప్రభుజీ. హరే కృష్ణ. అన్మ్యూట్ చేయలేదు, మ్యూట్ చేశారు. ఈ శ్లోకం నందు శ్రీకృష్ణ భగవానుడు వారి బాహ్య కర్మలను అనుసరించి వివిధ రకాల పూజలను చేయి వారిని గుర్తి వర్ణించుతున్నాడు. శాస్త్ర నిర్దేశములను అనుసరించి దేవాది దేవుడైన శ్రీకృష్ణుడు ఒక్కడే పూజనీయుడు. కానీ శాస్త్ర నియమములను ఎరుగని వారు లేదా దాని యందు శ్రద్ధ లేని వారు తమ భౌతిక గుణములను అనుసరించి వివిధ పూజ్య వస్తువులను అన్యులను పూజించుతుందరు. సత్వగుణమునందు నెలకొనిన వారు సాధారణముగా దేవతలను పూజించురు. ఈ దేవతలలో బ్రహ్మ, శివుడు, ఇంద్రుడు, చంద్రుడు, సూర్యుడు మొన్నగు వారున్నారు. అట్టి దేవతలు అనేకులు గలరు. సత్వగుణమునందున్న వారు ప్రత్యేక ప్రయోజనములకై ప్రత్యేక దేవతలను పూజించురు. అట్లే రజగుణమునందున్న వారు రాక్షసులను పూజించురు.
ఈ సందర్భమున రెండవ ప్రపంచ యుద్ధ కాలమున కలకత్తా నగరమునందలి ఒక వ్యక్తి హిట్లర్ను పూజించిన సంగతిని మనము గుర్తు చేసుకొనవచ్చును. ఆ యుద్ధం వలన ఏర్పడిన వస్తు కొరత వలన నల్లబజారులో వ్యాపారం చేయుట ద్వారా విశేష ధనమును ఆర్జించుటయే అతడట్టు చేయుటకు కారణము. అట్లే రజస్తమో గుణములలో ఉన్నవారు సాధారణంగా శక్తిమంతుడైన ఒక మానవుని భగవానునిగా ఎన్నుకొందురు. ఎవరినైనను భగవానుని రూపమును పూజించి సమాన ఫలితములను పొందవచ్చునని భావింతురు. రజోగుణమునందున్న వారు కృత్రిమముగా దేవతలను సృష్టించి పూజించుతుందురని, తమోగుణమునందున్న వారు భూత ప్రేతములను పూజించుతుందురని. స్క్రాల్ అయిపోతుంది ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఒక్క నిమిషం ప్రభుజీ. కనిపిస్తుంది మాతాజీ. రజోగుణమునందున్న వారు కృత్రిమముగా దేవతలను సృష్టించి పూజించుతుందరని, తమోగుణమునందున్న వారు భూత ప్రేతములను పూజించుతారనియు ఇక్కడ స్పష్టముగా తెలుపబడినది. కొందరు జనులు మరణించిన వారి సమాధులను పూజింతురు. వ్యభిచారము కూడా తమోగుణ లక్షణముగా భావింపబడును. అట్లే భారతదేశమునందలి మారుమూల గ్రామములలో భూత పిశాచములను పూజించు వారందరూ భారతదేశమునందలి నిమ్న జాతి జనులు కొందరు కొన్ని మార్లు అడవికి వెళ్ళి ఏ వృక్షమునందైనను పిశాచమున్నదని తెలిసినతో ఆ వృక్షమును పూజించి బలులు అర్పించుటను మనము చూస్తుందము. ఈ విధముగా పూజలు నిజముగా భగవత్ పూజలు కాజాలవు. భగవత్ పూజ శుద్ధ సత్వమునందు ఆధ్యాత్మికముగా నెలకొనిన వారి కొరకై ఉద్దేశింపబడినది. శ్రీమద్ భాగవతము 4.3.23 నందు ఇట్లు తెలుపబడినది. సత్వం విశుద్ధం వసుదేవ శబ్దితం. మానవుడు శుద్ధ సత్వమునందు నెలకొన్నప్పుడే వాసుదేవుని పూజించును. సారాంశమేమనగా భౌతిక ప్రకృతి గుణముల నుండి పూర్తిగా శుద్ధులై ఆధ్యాత్మిక స్థితి యందు నెలకొనిన వారు మాత్రమే దేవాది దేవుడైన శ్రీకృష్ణ భగవానుని పూజింపగలరు. నిరాకారవాదులు సత్వగుణమునందున్నట్లుగా భావింపబడదురు. వారు పంచోపాసకులు అనగా పంచవిధములైన దేవతలను పూజించరు. అంతేకాకుండా వారు భౌతిక ప్రపంచమున విష్ణువును నిరాకారునిగా అర్చింతురు. విష్ణువు దేవాది దేవుని విస్తరణము కానీ నిరాకారవాదులు దేవాది దేవుని యందు విశ్వాసం లేని వారు గుడితే చివరకు విష్ణు రూపము కూడా నిరాకార బ్రహ్మము యొక్క మరొక సాత్విక అంశమని భావింతురు. అట్లే వారు బ్రహ్మదేవుని రూపము భౌతిక రజోగుణములతో కూడిన నిరాకార బ్రహ్మని భావింతురు. ఈ విధముగా వారు కొన్ని మార్లు పూజార్హమగు పంచవిధ దేవతలను ఉపాసన చేసినను నిరాకార బ్రహ్మమే నిజమైన పరతత్వం అని భావించుడితే చివరికి పూజనీయమైన దేవతా రూపములను అన్నింటినీ అనగా పంచోపాసనను విడిచివేయుదురు. శుద్ధ సత్వ స్వభావము కలిగిన భక్తుల సాంగత్యము ద్వారా వివిధమైన భౌతిక గుణములను శుద్ధము చేసుకొనవచ్చునని సారాంశము. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ ఈ భాగవతంలో 2వ స్కందంలో చెప్పింది బ్రహ్మవర్చస కామస్తు యజేత బ్రహ్మణాపతిం ఇంద్రం ఇంద్రియ కామస్తు ప్రజాకామ ప్రజాపతి దేవీం మాయాం తు శ్రీకామస్ తేజస్ కామో విభావసు వసుకామో వసూన్ రుద్రాన్ వీర్యకామో అత వీర్యవాన్ అన్నాద్య కామస్తు అదితిం స్వర్గకామో అదితే సుతాన్ విశ్వాన్ దేవాన్ రాజ్యకామః సాధ్యాన్ సంసాదకో విషాం ఆయుష్కామో అశ్వినౌ దేవో పుష్టికామ ఇతం యజేత్ ప్రతిష్ట కామ పురుషో రోదసి లోకమాతరో రూపాభికామో గంధర్వాన్ స్త్రీకామో అప్సర ఊర్వశీ
ఆధిపత్య కామ సర్వేషాం యజేత పరమేష్టినం యజ్ఞాం యజేద్ యశస్కామ కోశకామ ప్రచేతసాం విద్యా కామస్తు గిరిశం దాంపత్యార్థ ఉమాం సతీం. సో ఇక్కడ చెప్తుండేది ఎవరికైనా ఏ ఒక కోరికలు ఉన్నాయి దానిపైన వాళ్ళు పూజలు చేసేది వేదాల అనుసారంగా చెప్తుండేది. ఎవరైనా బ్రహ్మజ్యోతి భగవంతుడ దేహ ప్రభావంకి ఒకటవ్వాలి అంటే వాళ్ళు బ్రహ్మని పూజించవచ్చు అని చెప్తున్నారు. బ్రహ్మ లేకపోతే బృహస్పతి. ఎవరు కామ జీవనంలో చాలా బలవంతులుగా ఉండాలి, చాలా సంతానం ఉత్పత్తి చేయాలి, ఈ రకంగా ఉండాలి అంటే వాళ్ళు ఇంద్రుడిని పూజించాలి అని చెప్తున్నారు. సో మంచి సంతానం కావాలి అంటే మనం ప్రజాపతిని పూజించాలి. ఎవరికైనా మంచి భాగ్యం కావాలి అంటే దుర్గాదేవి పూజించాలి. సో ఇంకా చాలా బలవంతుడు అవ్వాలి అంటే ఎవరైనా అగ్నిదేవుని పూజించాలి. సో ఎవరికి చాలా డబ్బులు కావాలో వాళ్ళు వస్తువుల్ని పూజించాలి. ఎవరు మంచి ఒక హీరో ఒక చాలా వాళ్ళు శివుడిని పూజించవచ్చు అంట. అలాగే ఎవరికి చాలా ధాన్యాలు దాన్ని పెట్టాలి అంటే వాళ్ళు అదితిని పూజించాలంట. ఎవరైనా ఉన్నత లోకాలకి వెళ్ళేదానికి అదితి పుత్రులు అంటే దేవతలే, వాళ్ళని పూజించవచ్చు. ఈ భౌతిక జగత్లో ఒక మంచి రాజ్యం కావాలంటే విశ్వదేవ, ఆమె జన సామాన్యుల్లా ఒక కీర్తి కావాలంటే సాధ్య అని ఒక దేవతను పూజించాలి. ఎవరికి చాలా పెద్ద ఆయుష్ కావాలి అంటే అశ్విని కుమారాలని పూజించాలి. మరలా దేహం స్ట్రాంగ్ బాడీ భూదేవిని పూజించాలి. ఎవరు ఉండే ఒక పోస్ట్ అది కంటిన్యూ కావాలి అంటే హొరైజన్ అండ్ అర్త్ కంబైన్, భూమి ఆకాశం రెండు చేరి వాళ్ళు పూజించాలంట. ఎవరికి చాలా అందంగా దేహం ఉండాలి అంటే వాళ్ళు గంధర్వాలను పూజించాలి. మంచి భార్య కావాలి అంటే అప్సర ఊర్వశీలు పూజించాలంట. ఇంకొకరి పైన ఆధిపత్యం సాధించాలంటే బ్రహ్మణ్ణి పూజించాలి. ఎవరికి చాలా డబ్బులు కావాలి మరలా తిరగా, డబ్బులు ఆల్రెడీ చెప్పారు, గుడ్ బ్యాగ్ వాళ్ళు వరుణ దేవుడిని పూజించవచ్చు. బాగా గొప్ప భౌతిక విద్వత్ కావాలంటే మరలా శివుడిని పూజించవచ్చు. అంటే మంచి సెగైన్ ఇది భార్య ఇది వివాహ జీవనము సుగమంగా ఉండాలంటే ఉమా దుర్గాని పూజించవచ్చు. సో ఇదంతా వేదాల్లో ఉన్నాయి, ఇది వేద నిర్దేశనంగా ఉన్నాయి. ఇది ఈ రకమైన పూజలు మనమే కల్పించుకొని చేసేది కాదు, ఆ విధి విధానాలు కూడా ఉంది, ఎలా చేయాలి అనే కూడా క్రమం కూడా ఉన్నాయి. సో ఈ రకంగా చేసేది పూజలో ఇది సాత్వికంగా అని ఒక రకంగా చెప్పారు. ఒక రకంగా అయితే కోరికలు ఉండేదానికి ఈ రజోగుణం అనే చెప్పే మాట కూడా ఉంది. అంటే కోరికలు ఎక్కువగా రజోగుణంలో వచ్చేది. ఇది సత్వగుణంలో అంటే ఒక డ్యూటీ అని ఉంటుంది అది ఎక్కువగా. సో నెక్స్ట్ ఇదే భాగవతంలో చెప్పారు, ధర్మార్థ ఉత్తమ శ్లోకం తంతు తన్వన్ పితృణ్యజేత్ రక్షకామ పుణ్యజనాన్ ఓజస్కామో మరుద్గణాన్. సో అయితే ఆధ్యాత్మిక పురోగతి సాధించడానికి విష్ణు అథవా విష్ణు భక్తుడిని పూజించాలి. రక్షకామ పుణ్యజనాన్ ఓజస్కామ మరుద్గణాన్. ఓకే, తమ కుటుంబము తమ వంశం వాళ్ళని పూజించడానికి వేరే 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 దేవతను పూజించవచ్చు. అయితే ఫైనల్ గా ఏం చెప్తుంది? ఓకే, ఫైనల్ గా మనకి భాగవతము మన వేదవామ ఏం చెప్తుందంటే, ఇంకా కంటిన్యూ అవుతుంది ఇది 9 to 10. ఓకే, రాజ్యకామో మనూన్ దేవాన్ నిరుత్తింత్ అభిచరన్ యజేత్ కామకామో యజేత్ సోమం అకామ పురుషం పరం. మను వాళ్ళని పూజించే విధానం కూడా ఉంది. 14 మనువులు ఒక శత్రు పైన జయించేదానికి దానవుల్ని పూజించే అది కూడా ఉంది. ఎవరికి ఇంద్రియ సుఖం కావాలి వాళ్ళు సోమదేవుని పూజించవచ్చు, చంద్ర. అయితే ఏది ఒక భౌతిక కోరిక లేదో వాళ్ళు కేవలము దేవాది దేవుడిని పూజించవచ్చు అని చెప్తున్నారు. సో భాగవతం రికమెండేషన్ మిషన్ కొనాకి అంటే మాకు అకామ సర్వకామో వా మోక్ష కామ ఉదారధీహి
తీవ్రేణ భక్తి యోగేన యజేత పురుషం పరం. అయితే ఎవరైనా చాలా ఉదార బుద్ధితో ఉంటే, పెద్ద మనసుతో ఉంటే వాళ్ళు ఏం చేయాలి? ఇక్కడ భాగవతం చెప్పేది, వాళ్ళకి అంతా కోరికలు ఉండొచ్చు, లేకుంటే ఏది కోరికలు లేక ఉండొచ్చు, లేకుంటే వాళ్ళు మోక్షంని కోరుతుండొచ్చు. అయితే వాళ్ళు పరమ పురుషుడైన కృష్ణునే పూజించాలి అని నిర్ణయం ఇది భాగవతం మాకు ఇస్తుంది. ఇవంతా ఉంది, రకరకమైన పూజలు ఉన్నాయి, లేదు అనేది కాదు. అయితే ఇది మనకి భౌతిక జగత్లోనే మనం ఉంచి పెడుతుంది. మనకి మన సహజ స్థితికి వచ్చేదానికి అనుకూలం చేయదు అది. దానికోసమే భాగవతం అంత్యంగా చెప్పేది దేవాది దేవుడైన శ్రీకృష్ణుడినే పూజించండి. ఏదైనా స్థితిలో ఉంటే, కోరికలు ఉన్నాయో కోరికలు లేదో, కోరికల మోక్షము ఏదైనా ఉంటేనో పరమ పురుషుడైన శ్రీకృష్ణుని పూజించండి. నెక్స్ట్ రిటర్న్ తిరిగి వస్తాము మన భగవద్గీతకు. అశాస్త్రభీతం ఘోరం తప్యంతే ఏ తపో జనాః దంభ అహంకార సంయుక్త కామరాగ బలాన్వితాః కర్షయన్ అశరీరస్థం భూతగ్రామం అచేతసః మాం శైవాంత శరీరస్థం తాన్ విద్యా అసుర నిశ్చయాన్. సో భగవంతుడు ఇప్పుడు పూజలు అయినాక తపస్సుల గురించి చెప్పేది. ఇది శాస్త్రానుసారంగా చేసే తపస్సులు, శాస్త్రానుసారంగా చేసే ఇది సత్వగుణము అని చెప్తున్నారు. ఇంకా శాస్త్రములందు చెప్పబడిన తీవ్ర తపస్సు నిష్ఠలను గర్వముతోడును అహంకారంతోడును పునరించువారును కామరాగములచే ప్రేరేపింపబడే వారును మూడులను పంచభూతాత్మకమైన దేహమును మరియు ఆ దేహమునందున్న పరమాత్మను కూడా కష్టపెట్టువారును అసురులుగా తెలియబడుదురు. సో భగవంతుడు మరలా ఈ 16వ అధ్యాయంలోనూ దానవులు అసురులు వినింది ఈ వెనకాల అధ్యాయంలో. సో దేవతలు అంటే వాళ్ళు శాస్త్రోక్తంగా చేసేది, దానవులు అంటే వాళ్ళు చేయరు, అది శాస్త్రము నందు. సో శాస్త్రంలో చేస్తేనో ఒక గర్వంతో ఒక అహంకారంతో చేసేవాళ్ళని చెప్తున్నారు ఇక్కడ. ఓకే, దీంట్లో లేక చేయరాదు. ఇంకొక భగవంతుడు డెఫినేషన్ అసుర, భగవంతుని వెనకాల అధ్యాయంలో చెప్పింది ఏమి చేయాలి ఏమి చేయరాదు, ఏమి బంధనం చేసింది ఏమి బంధనం చేయదు, ఈ తెలియక చేసేది కూడా భగవంతుడి పేరు. ఇది అసురుల స్వభావం అని చెప్పింది సో భగవంతుడు. సో ఆ రకంగా ఇప్పుడు ఇంకొక రకంగా డెఫినేషన్ భగవంతుడు చెప్తుండేది. అదేమది శ్లోకం 8 ఇక్కడ చెప్తుండేది, ఇది ఒక గర్వంతో ఒక అహంకారంతో చేసే కార్యాలు, అది అసురులు అని చెప్పేది అని భగవంతుడు ఇంకొక డెఫినేషన్ ఇస్తున్నారు. సో ఆచార్యులు ఇక్కడ ఇంకొకటి మన పాయింట్ చెప్తుండేది, ఈ తపస్సులు ఈ ఉపవాసాలు అనేది కూడా మనము కేవలము ఆధ్యాత్మిక పురోగతి సాధించేదానికి చేయాలి. సో దాన్ని విడిచి ఇది ఏదో ఒకటి భౌతిక లాభం పొందేదానికి, ఇప్పుడు పొలిటీషియన్స్ జననాయకులు చేస్తారు, వాళ్ళు మనం స్వతంత్రంకే అప్పుడు చేస్తుంటారు. సో అదంతా చేయరాదు అని చెప్తున్నారు. సో ఇది శాస్త్రోక్తం కాదు. శాస్త్రంలో ఇచ్చే ఉపవాసాలు తపస్యాలు ఇది కేవలం ఆధ్యాత్మిక పురోగతి సాధించేదానికి, ఈ దేవ భావన విషయం బయట వచ్చి భగవంతుడిని సంతృప్తి చేసేదానికి, ఇది విడిచి ఇంకేమీ కూడా ఉద్దేశం లేదు. ఇదేదో మన శత్రువుని మన వాటి వినాలి అనేదానికో ఇది చేయరాదు, ఈ తపస్సులు చేయరాదు. ఈ రకంగా ఇది పరమాత్మకి కూడా ఇది నొప్పి ఇచ్చే రకంగా చెప్తున్నారు. కర్షయంత శరీరస్థం భూతగ్రామం అచేతసః మాంచ ఏవాంత, అంటే పరమాత్మ భగవంతుడు హృదయంలో ఉన్నారు. సో వాళ్ళకి కూడా ఇది ఇష్టం కాదు ఈ రకమైన తపస్సు చేసేది. తపో దివ్యం, తపస్సు అని ఉండేది ఎప్పుడు కూడా భగవంతుడిని సంతృప్తి చేసేదానికి ఉండేది. తపో దివ్యం, ఇంకేమి కారణం వల్ల తపస్సు చేసే అవసరం ఉండే. సో మరలా భగవంతుడు చెప్తారు 3 రకమైన తపస్సులు, దేహంతో మనస్సుతో మన వాక్తో చేసే తపస్సులోని. సో దాని ముందు ఇప్పుడు ఆహారం గురించి భగవంతుడు చెప్తున్నారు. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథాధానం తేషాం వేదం ఇమం శృణు. త్రిగుణములను అనుసరించి మానవుడు భుజించు ఆహారం కూడా 3 విధములుగా నుండును. అట్లే యజ్ఞము దానము తపస్సులు కూడా 3 విధములుగా నుండును.
ఇప్పుడు వాటి నడుమ గల భేదములను గూర్చి వినుము. ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధన రస్యా స్నిగ్ధ స్థిర హృదయ ఆహార సాత్విక ప్రియ. సత్వగుణమునందున్న వారికి ప్రియమైన ఆహారములో ఆయు ప్రమాణమును వృద్ధి చేయను, జీవనమును పవిత్రమనర్చును, బలమును ఆరోగ్యమును ఆనందమును తృప్తిని కలిగించును. అట్టి ఆహారములు రసవంతములను పుష్టికరములను ఆరోగ్యకరములను హృదయ ప్రీతికరములను అయి ఉండదు. కట్లు అమ్ల లవణ అతి ఉష్ణ అతి తీక్ష్ణ వృక్ష విదాహిన ఆహార రాజసేష్ట దుఃఖ శోక మయప్రదాహ. మిక్కిలి చేదైనట్టు అతి పులుపునైనట్టు ఉప్పుగా ఉన్నట్టు అతి వేడి అయినట్టు తీవ్రమైనట్టు రసహీనమైనట్టు మంట కలిగించినట్టు ఆహారములు రజోగుణమునందున్న వారికి ప్రీతికరములు. అట్టి ఆహారములు దుఃఖమును క్లేశమును రోగమును కలిగించును. యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. భుజించుటకు 3 గంటలకు ముందు వండబడినవియో రుచిహీనమైనవియో చెడు వాసనతో కూడి కుళ్ళినట్టియో ఇతరులు తినగా మిగిలినదియో ఎంగిలి మరియు నిషిద్ధ పదార్థములతో కూడినదియో అగు ఆహారము తమో గుణమునందున్న వారికి ప్రీతికరములై ఉన్నవి. ఓకే, ఎవరైనా చదువుతారా భాష్యం? ఇది ఎవరు చదువుతారు? హ్యాండ్స్ రైజ్ చేయండి. నేను చదివేది చదవండి మాతాజీ. ప్రమీళ మాతాజీ చదవండి. జీవిత ప్రమాణమును వృద్ధి చేయొచ్చు, మనస్సును పవిత్రము చేయొచ్చు, దేహశక్తికి తోడ్పడుటయే ఆహారం యొక్క ఏకైక ప్రయోజనము. జీవిత ప్రమాణమును వృద్ధి చేయనట్టు ఆరోగ్యమును పెంపొందించినట్టు పాలు, బియ్యము, గోధుమలు, పండ్లు, పంచదార, కూరగాయలు వంటి ఆహార పదార్థములు ఆమోదకరమైనవని ప్రామాణికులైనట్టి ప్రాచీన సాధువులు నిర్ణయించారు. అట్టి ఆహారము సత్వగుణం నందున్న వారికి మిక్కిలి ప్రియములు. పేలాలు మరియు ముద్ద బెల్లము వంటి ఇతర ఆహార పదార్థములు సహజముగా రుచికరములు కాకున్నను పాలతో కానీ ఇతర ఆహార పదార్థములతో కానీ వాటిని కలిపినచో అవి రుచికరములై సాత్వికములగును. ఈ ఆహారములన్నీ సహజముగానే పరిశుద్ధములైనవి. మద్య మాంసములు వంటి అస్పృశ్య పదార్థములకు అవి మిక్కిలి భిన్నములైనవి. 8వ శ్లోకమున చెప్పబడిన కొవ్వు పదార్థములకును మరియు జంతువులను చంపగా లభించే క్రొవ్వు పదార్థములకును ఎట్టి సంబంధము లేదు. ఇట్టి క్రొవ్వు పదార్థములన్నీను అత్యంత అద్భుతాహారమైన క్షీర రూపమున లభించుచున్నవి. పాలు, వెన్న, మీగడ వంటివి మూగ జంతువు యొక్క క్రొవ్వును మరొక రూపమున అందించున్నటువంటివి. అవి జంతువధను నివారించుచున్నవి. కానీ పశు ప్రవృత్తి కారణంగా ఈ జంతువధ నిరాటంకంగా కొనసాగుచున్నది. జీవనమునకు అవసరమైన క్రొవ్వు పదార్థములను పాల రూపమున పొందుట అనున్నది నాగరిక పద్ధతి కాగా, జంతువధ అనున్నది మిక్కిలి అనాగరికము. మానవులకు ఇది తగనిది. పప్పులు, గోధుమలు వంటి పదార్థముల ద్వారా మాంసకృత్తులు సమృద్ధిగా లభించును. అతిగా చేదైనట్టివియు, అతిగా ఉప్పుగానున్నట్టివియు, అతిగా వేడి లేదా అతిగా కారముతో కూడినట్టి రజోగుణ ఆహారములు ఉదరము నందలి రాక్ష నపోరను పల్లచ్చపరిచి జీర్ణ రసములను తగ్గించి రోగమునకు కారణభూతమగును. అది దుఃఖమునే కలిగించును. తాజాగా లేనటువంటి పదార్థములే ముఖ్యముగా తమో గుణమునకు సంబంధించినవి. భగవానుని ప్రసాదములు తప్ప తినుటకు 3 గంటల ముందుగా వండబడిన ఆహారము తామసికముగానే పరిగణింపబడును. అట్టి ఆహార పదార్థములు కృళ్ళిపోవుట చేత చెడు వాసనను కలిగి ఉండును. అవి తమో గుణముతో కూడిన వ్యక్తులకు ఆకర్షణీయముగా నుండినను సాత్వికులకు అసహ్యముగా నుండును. తొలుత దేవాది దేవునికి అర్పింపబడినది మరియు సాధువులైన వారి చేత ముఖ్యముగా ఆధ్యాత్మిక ఆచార్యుని చేత భుజింపబడినట్టి భోజనమును ఉచ్చిష్టముగా భుజింపవలెను. లేనిచో ఉచ్చిష్టము తామసికము కాగానే పరిగణింపబడును. అది అంటువ్యాధిని మరియు రోగములనే వృద్ధి చేయును. అట్టి ఆహార పదార్థములు తామసులకు రుచికరములుగా నున్నను సాత్వికులకు ప్రియములు కాకుండుట చేత అవి వారిచే తాకనైనా తాకబడము. తొలుత దేవాది దేవుడైన శ్రీకృష్ణ భగవానునకు అర్పింపబడిన ఆహార పదార్థములే అత్యంత శ్రేష్టమైన ఆహారం. కాయకూరలతోనూ పిండితోనూ పాలతోనూ సిద్ధం చేయబడిన ఆహార పదార్థములు భక్తి మరియు ప్రేమలతో సమర్పించబడినప్పుడు వాటిని తాను గ్రహించునని శ్రీకృష్ణ భగవానుడు భగవద్గీత 9:26 నందు చెబుతున్నాను. పత్రం పుష్పం ఫలం తోయం.
దేవాది దేవుడైన శ్రీకృష్ణుడు స్వీకరించునని భక్తి ప్రేమలు మాత్రమే. ప్రసాదములు ప్రత్యేక పద్ధతిని అనుసరించి సిద్ధము చేయవలెనని చెప్పబడినది. ఆ విధముగా శాస్త్రానుసారముగా తయారు చేయబడి దేవాది దేవుడైన శ్రీకృష్ణునికి అర్పింపబడిన ఆహారము దివ్యమైనదగుడుచే ఎంత కాల వ్యవధి అయినను అది గ్రహింప యోగ్యమై ఉండును. కనుకనే ఆహారమును అందరికిని పాపరోగ నిరోధకముగా ఆహార యోగ్యముగా రుచికరముగా చేయుటకై ఎవరైనను దాన్ని తొలుత శ్రీకృష్ణ భగవానుకు అర్పింపవలెను. హరే కృష్ణ. హరే కృష్ణ. సో 3 రకమైన ఆహార, సాత్విక, రాజసిక, తామసిక. సో కొన్ని కూరగాయలను కేటగిరీ వస్తేనో ఈ ఏం చెప్పారు, ఆనియన్, గార్లిక్, దీన్ని తామసిక గుణం అనే చెప్పేది. సో దాన్ని మేము తీసుకోము. సో ఇంకా సాత్విక ఆహారాలు కూడా దాన్ని భగవంతునికి అర్పించి, సో గీత 9వ అధ్యాయంలో భగవంతుడు స్పష్టంగా ఏమేమి భుంజించితేనో దాన్ని తనకు అర్పించాలి అని చెప్పారు. యత్ కరోషి యజ్జోషి యదశ్నాసి ఏమి ఆహారం తీసుకుంటాను. 3వ అధ్యాయంలో అదే విన్నాం. యజ్ఞశిష్టాశినాసంత ముచ్యంతే సర్వకిల్బిషయ భుంజతేతు అగం పాప ఏ పచంతి ఆత్మకారు. సో భగవంతునికి అర్పించాలి. సో అర్పించే విధానము మనము అందరూ కూడా పాలించాలి. సో ఈ ద్వారా మనము ఈ కర్మ ఫలం ఇచ్చి ముక్తులవుతాము. సో ఎంతెంత ఇది జన్మాలది మంది ఉందో మనకు తెలియదు. పోతే కేవలం ఆహారం ప్రసాదమే స్వీకరించే మా మాధ్యమంగా మన అన్ని కూడా ఇది తగ్గుతుంది. సో మనం ఆహారం కూడా భగవంతునికి అర్పించాలి, చాలా ముఖ్యం ఇది. సో ఇక్కడ ఉచ్చిష్ట లేప అది కూడా చెప్పింది. ఇది ఉచ్చిష్టం, ఇది సామాన్యంగా ఇది తామసిక ఆహారం. ఇది అయితే ఎవరైనా గొప్ప భక్తులు, ఆచార్యులు ఇక్కడ భగవంతుడు మేము ప్రసాదం అంటే భగవంతుడు ఉచ్చిష్టమే అది. సో భగవంతుడు అర్పించినప్పుడు చెప్పేది భగవంతుడు దాన్ని స్వీకరించారు. సో భగవంతుడు ఉచ్చిష్టమే అది ప్రసాదం. అయితే దాంట్లో అంత శక్తి ఉంది. లేకుంటే అంత గొప్ప భక్తులు, ఆచార్యులు స్వీకరించినప్పుడు దాంట్లో కూడా అంత శక్తి ఉంది. సో ఎవరైనా దీనికి ఎగ్జాంపుల్ చెప్పొచ్చా? గొప్ప భక్తుల ఉచ్చిష్టం ఇచ్చేవాళ్ళు శుద్ధ భక్తులు అయిందో ఇంకొక రకంగా? హరే కృష్ణ. శబరి భగవంతుడే తీసుకున్నారు, అది ఓకే, అది వాళ్ళ భక్తి భావం. నారదముని. సో నారదముని ఇది చెప్పండి బ్రీఫ్ గా. నారదముని అదే వాళ్ళు టెంపుల్లో వాళ్ళ మదర్ అంటే వాళ్ళకి పోషించడానికి వాళ్ళ మదర్ కి సరిపడా ధనం అది లేనప్పుడు వాళ్ళు ఒక టెంపుల్లో, పాడుపడ్డ టెంపుల్లో వీళ్ళు సాధువులు వాళ్ళు వచ్చి వాళ్ళు భుజించిన ఉచ్చిష్టాన్ని వాళ్ళు తిని అక్కడంతా క్లీన్ చేయడం వల్ల వాళ్ళకి అది అలా ఎన్నో ఏళ్ళు వాళ్ళు చేయడం వల్ల వాళ్ళకి ఇలాంటి లేదు. వాళ్ళు చాతుర్మాస్య 4 మాసాలు అంతే ఉండింది. వాళ్ళు ఎంతో ఏండ్లు కాదు, 4 months అంతే వాళ్ళు. అంటే చాతుర్మాస్యము అంటే అప్పుడు చాలా వర్షకాలము. సో అక్కడ ఇంకొక స్థలంకి వెళ్ళక అవ్వదు, వెనకాలి వాళ్ళు ఒక స్థలంలో ఉంటుండ్రి వాళ్ళు చాతుర్మాస్యం. సో ఆ రకంగా వాళ్ళు శుద్ధ భక్తులు వాళ్ళు వచ్చింది. వీళ్ళు తల్లి సేవ చేస్తున్నారు. నారదమునికి కూడా వాళ్ళు సేవ చేసే భాగ్యం దొరికి, చిన్న కుమారుడు అయితే సేవ చేస్తే ఒక రోజు వాళ్ళకి పర్మిషన్, అనుమతి, నాకు మీరు వెండ ఇది ఆహారం నేను తీసుకొని వచ్చా, మీ ఉచ్చిష్టం అని. సో వాళ్ళు పర్మిషన్, అనుమతి ఇస్తారు. సో తర్వాత చెప్తారు, దాని నుంచి వీళ్ళు కూడా ఇప్పుడు అంత ఒక ఆధ్యాత్మిక ఇది పొందుతారు. వాళ్ళు నేను పురోగతి సాధించాలి అని ఒక మనస్సు, ఇది దృఢత అంత ఇది నారదుని కేవలం ఆ ఉచ్చిష్టము స్వీకరించింది. మన భాగవతంలో ఇది వింటామా? ఎస్ మాతాజీ, ధన్యవాదాలు. ఒకటి స్టోరీ ఒకటి చెప్తారు, ఇన్స్టెన్స్. శ్రీ రామానుజాచార్యులు ఎక్కడ వచ్చినప్పుడు, ఈ మేలుకోటె దగ్గర వచ్చినప్పుడే అనుకుంటాను. సో అప్పుడు జైన రాజు అక్కడ ఉండింది, అక్కడ బిట్టిదేవ హొయసల రాజు. సో తర్వాత ఆ టైంలో వాళ్ళందరినీ కూడా భక్తులుగా మార్చుతారు. చాలా మంది స్కాలర్స్, వీళ్ళు ఉంటారంట, ఎవరు జైన్ స్కాలర్స్, వాళ్ళ తత్వం అంతా అవగాహన చేసుకునేవాళ్ళు ఇది. సో వాళ్ళు కూడా చాలా తపస్సులంతా చేస్తారు. జైన్లా మీరు చూసి ఉంటారు, ఇది కూడా తీసేది వాళ్ళు వెంట్రుకల్ని, వాళ్ళు ఆ రకంగా చేసేదంతా ఉంది. వాళ్ళు ఏమో ఆచరణాలంతా ఉన్నాయి, చాలా తీవ్ర తపస్సులంతా. ఎనీవే, సో ఆ రకంగా వాళ్ళ అవగాహన ఒకటి, వాళ్ళు సామాన్యంగా ఇదంతా ఒక నిరాకార అవగాహనము, స్పష్ట ఇదిలే, మన వైదిక అవగాహన కాదు. సో వీళ్ళు చూసారు, ఎవరో రామానుచార్యులు వాళ్ళ శిష్యులు ఎవరో ఒకరు ఉంటారనుకుంటాను. సో వాళ్ళు ఎవరికో చెప్పేది,
వీళ్ళు ఎక్కడ నీళ్ళు తాగుతారు వీళ్ళందరూ, వీళ్ళు ఈ జైన ఇక్కడ ఉన్నారు కదా, ఇక్కడ సమాజం, ఇక్కడ వీళ్ళు నీళ్ళు తాగే ప్రదేశం యాది. సో వాళ్ళు కనిపెడతారు ఒకటి, ಯಾವುದೋ ఒక ఇది ఉంటుంది, ఒక చిన్న ఒక సరోవరం ఏమో ఉంటుంది అనుకుంటాను, అక్కడి నుంచి వీళ్ళు నీళ్ళు తీసుకునేది. సో వీళ్ళు చెప్తారు వాళ్ళ శిష్యులకి, నువ్వు అక్కడ వెళ్ళి అక్కడ కాళ్ళని క్లీన్ చేసుకొని రాను అని చెప్తారు. సో వీళ్ళు రామానుచార్యులు పంపేది వాళ్ళ శిష్యులు, ఏమో పేరుంది, డీటెయిల్స్ నాకు తెలియదు, మీరు ఎవరైనా తెలిసింటే చెప్పాలి నాకు. సో వాళ్ళు ఎక్కడ నీళ్ళు తాగే స్థలం ఉంటుందో, వాళ్ళు ఎవరు లేకుండే రోజు ఈవినింగ్ నైట్ వెళ్ళి వాళ్ళ కాళ్ళు శుభ్రం చేసుకొని వస్తారు. నెక్స్ట్ రోజు వాళ్ళందరూ అక్కడ ఎవరున్నారు జైన వీళ్ళందరూ అక్కడ నీళ్ళు తాగినాక చెప్తారు, నెక్స్ట్ డేనే వీళ్ళందరూ వాళ్ళని ఒక దీంట్లో నెక్స్ట్ అంత భక్తులు అయిపోతారు. సో చెప్తారు, చూపేది వాళ్ళు శుద్ధ భక్తుల ఒక పాదము, దాన్ని ఒక స్పర్శన ధూళి కూడా అంత శక్తియుతము అని. అంటే రామానుచార్యులు అది ఆదేశం పైన వాళ్ళ శిష్యులు ఎవరో, వాళ్ళు శుద్ధ భక్తులు ఎవరో అక్కడ చేసే కార్యము. సో దాని ద్వారా వాళ్ళు మనసు అంతా మారుతుందంట. ఎవరు జైన సిద్ధాంతంలో మగ్నమయ్యే విద్వాంసులు వచ్చు, ఆ ఊర్లో ఉండే జనాలందరూ కూడా వాళ్ళంతా భక్తులు అయిపోతారు. ఇదొకటి చూపిస్తారు అక్కడ వెళ్ళినప్పుడు. ఈ ప్లేస్ ఏమో ఉంది, నాకు అంత కంప్లీట్ గుర్తు రాదు ఇప్పుడు. అంటే అంత శక్తి ఉంది శుద్ధ భక్తులు. వాళ్ళ ఒక ఆహారమే కావచ్చు, లేకపోతే వాళ్ళ ఇది ఇంకొకటే కావచ్చు, ఇది వాళ్ళ పాద ధూళి కావచ్చు, ఈ రకంగా మనకి ఎంత శక్తి ఉంది అని చెప్పే మాట. భక్త ప్రహ్లాదుడు చెప్పేది తన తండ్రికి, నువ్వు అలాగే ఎవరో ఒక శుద్ధ భక్తుల పాదాలపై దీని ధూళిని తలపైన వేసుకో, అప్పుడు మీకు ఇది వస్తుంది అని చెప్పే మాట కూడా భాగవతంలో. అంటే అంత శుద్ధ భక్తులు ఉండాలి వాళ్ళు, ఆచార్యులు ఆ స్థానంలో ఉన్నప్పుడు దానికి అంత ఎఫెక్ట్ ఉంటుంది. ఎస్, లేకుంటే ఇది చాలా దీనికి మిస్యూజ్ కూడా ఉంది. ఇక్కడ మన ఎవరో ఒక చెప్తారు, ఎవరో ఒక మైసూరు దగ్గర ఎక్కడో ఒక స్థలంలో ఎవరో ఒకరు నేనే భగవంతుడు అవతారము అని. సో వాళ్ళు బర్త్డే రోజు వాళ్ళు ఒక పెద్ద కేక్ తయారు చేసి దానిపైన వాళ్ళు నడిచితే అదే మహాప్రసాదం అని వాళ్ళ ఫాలోయర్స్ వాళ్ళు తెలుసుకునేది. సో ఇది ఈ రకంగా మిస్యూజ్ కూడా ఉంది. లేదు, మనం తెలుసుకోవాలి గీత వేద శాస్త్రం అనుసారంగా ఎవరు ధర్మం పాలిస్తున్నారు, ఎవరు భక్తులు అని తెలుసుకొని మనం తర్వాత అది పాలించాలి. లేక సెంటిమెంటల్గా చేసేది, లేకుంటే వాళ్ళు స్నానం చేసే వాళ్ళది స్విమ్మింగ్ పూల్ ఉందంట, ఆ స్విమ్మింగ్ పూల్ వాళ్ళు అక్కడ ఉంటే అదంతా చరణామృతం అయింది అని వాళ్ళు భావించే వాళ్ళు ఉన్నారు. సో ఈ రకంగా ఒక సెంటిమెంట్ కాదు ఇది మనము చూడాలి, వేదాల అనుసారంగా వాళ్ళు చేస్తున్నారా, భగవద్గీత అనుసారంగా వాళ్ళు జీవనం గడుపుతున్నారా, వాళ్ళు భగవంతుడి భక్తుల. సో దీని ద్వారా మనము చూసి పరీక్ష చేసి ఆ వ్యక్తుల్ని మనము స్వీకరించాలి, ఎవరే కావచ్చు అది. లేకుంటే అది చీప్ ఒక ఇమిటేషన్, దాని నుంచి మనకి ఏమీ దొరకదు మనకి. కానీ అది ఎలా పోల్చుకుంటాం ప్రభు? ఏమిటి మాతాజీ? అది మనలాంటి సామాన్యులం ఎలా పోల్చుకోగలం ప్రభు? ప్రతి ఒక్కటి గీత చదువుతున్నాం మనము, గీత చదువుతా మనకి యథార్థ అవగాహన దొరుకుతుంది మాకు. భగవంతుడు అంత స్పష్టంగా ప్రతి ఒక్కటి చెప్తున్నారు, సాత్విక, రాజసిక, తామసిక, ప్రతి ఒక్కటి మనం దానిపైనే నిర్దేశించాలి. మనం అంటే వాళ్ళు బోధించేది మనకి తెలుస్తుంది, కానీ మనం గీత చదువుతున్నాం అర్థం అవుతుంది, కానీ వాళ్ళు అలాగే ఉంటున్నారు అనేది మనకు తెలియదు కదా ప్రభు. అంటే బోధన చేసే వాళ్ళు అలాగే ఉంటారు, అంత పవిత్రంగాను ఉంటారు అన్నది మనం పోల్చుకోలేం కదా సామాన్యులం. సమయం అవుతుంది, ప్రతి ఒక్కటి సమయం అవుతుంది మాతాజీ. అది త్వరనే మాకు తెలుస్తుంది అనేది కాదు, ప్రతి ఒక్కటి సమయం, అది టైమే ప్రతి ఒక్కటికి కూడా కదంటే. ఇక్కడ పాయింట్ వచ్చి ఇంకా దానికి చెప్పాను, అది ఉచ్చిష్టం అని వచ్చింది. సో ఆ రకంగా శుద్ధ భక్తులు దీనికి అంత శక్తి ఉంది అనేది చెప్పినప్పుడు దీన్ని దుర్వినియోగంగా కూడా ఒక పాయింట్ చెప్పాను ఎగ్జాంపుల్గా. లేకుంటే ఇది యాక్చువల్ కష్టమే ఉంది అనుకుంటాను. వెనకాలి ఒక భర్తది భార్య తీసుకునేది ఇది ఈ రకంగా ఉంటుండే. ఇది అంటే ఆ కర్మం సంబంధం ఉంది, ఆచరణ ఉంది, ఆ సంబంధము ఉండే ద్వారా వాళ్ళ ఆ కర్మం కూడా వాళ్ళు తీసుకుంటారు. ఇది ఇంకొకటి చెప్పేదంటే ఉచ్చిష్టం తీసుకున్నప్పుడు ఆ కర్మం తీసుకుంటాము అని, ఆ కర్మం వాళ్ళది. ఇప్పుడు అది ఇంకొక రకంగా పార్టీ లేకపోతే ఫ్రెండ్స్ మధ్య వాళ్ళు ఒకే ప్లేట్లో ఆర్డర్ చేసి అంతా తీసుకుంటారు. ఇది యాక్చువల్లీ ఇది ఒక రకంగా తామసిక ఆచరణ చెప్పవచ్చు. ఇది చేయరాదు.
ఇప్పుడు లేకుంటే ఇది ఆత్మీయంగా అది వాళ్ళకి రెస్పాన్సిబిలిటీ ఉంది, బర్త్డే అంటే భార్యది, అప్పుడు అది పర్వాలేదు, అది వాళ్ళు తీసుకుంటారు, కర్మ తీసుకొని వాళ్ళు ఉండాలి. అది లేకుంటే అది చేయరాదు, అదంతా ఉంది. ఇది అస్పృశ్యం అనే చెప్పారు. ఇది ఉచ్చిష్టం అంటే ఇది తమో గుణం అనే చెప్పారు. ఉచ్చిష్టం స్వీకరించేది ఇది ఎంగిలి, ఇది తామసిక ఆహారం అని చెప్తున్నారు. ఓన్లీ ఇది భగవంతుడిది, లేకుంటే ఒక శుద్ధ భక్తులు ఆచార్యులు వాళ్ళ స్థానంలో ఉండే వాళ్ళది మీరు తీసుకోనాలి అని చెప్తాను. ఆమెకు ఇది కూడా ప్రసాదంకి మాత్రమే మనం చాలా వెనకాలే అవుతుంది, దాన్ని సేవించవచ్చు దాన్ని. లేకుంటే సామాన్య పదార్థం అంటే చెప్పినట్టు ఫ్రెష్గా 3 hours అనే ఆచార్యులు దాన్ని చెప్తున్నారు. అది ఫ్రెష్గా కుక్ చేసి దాంట్లోనే ప్రసాదం అది భగవంతుడికి అర్పించింటే పర్వాలే, అప్పుడు దానికి అది వేరేగా అది 3 గుణాలకి అతీతం అవుతుంది. అది సో ప్రసాదం అయితే అది, లేకుంటే ఫ్రెష్గా బెటర్ 3 hours ఫ్రెష్ ప్రిపేర్ అయ్యి దాన్ని స్వీకరించేది, అది కూడా చెప్తున్నారు. ఇంకొకటి ప్రభుపాదులది కన్విన్స్ చేసేదేమో ఉంది, ఒకటి చూద్దాం, ఒకటి చిన్న వీడియో. మాతాజీ హరే కృష్ణ ప్రభుజీ, ఒక డౌట్ వచ్చింది ప్రభుజీ. యాక్చువల్గా అంటే ఇప్పుడు ఎంగిలి అలాంటి తినడం కూడా తామస గుణం చెప్తున్నారు ఇక్కడ. సో పాతకాలంలో పతివ్రతలు కంపల్సరీ భర్త తిన్న దాంట్లో తినాలి, అది పర్వాలేదు అనుకో, అది మోస్ట్లీ అది వాళ్ళకి రెస్పాన్సిబిలిటీ ఉంది కదా మాతాజీ, అర్ధ ఇదే వాళ్ళకి దొరుకుతుంది అని కూడా ఉంది వాళ్ళు చేసే ఇది సారకంగా, అది పర్వాలేదు అనుకుంటాను. అది విడిచి అనుకుంటాను. అది తర్వాత పతి దేవుడు అనేవారు కదా ప్రభు, పతి కళ్ళకి అద్దుకోవడం ఇదంతా కూడా ఉండేది కదా ఆచారంలో. అంటే ఇప్పుడు మీరు తీసుకునే వాళ్ళు అది ఆ రకంగానే ఉంది, అది వాళ్ళ కర్మ వాళ్ళకి వస్తుంది, వాళ్ళకి అదంతా ఉంది. దానికోసం ఇక్కడ ఇది నిషిద్ధంగా చెప్తుండేది ఇక్కడ. ఒక నిమిషం, యావత్ చూసాం మనం, ఇది ప్రభుపాది ఇదైంది. ఓకే, ఇంకొకటి చూద్దాం, ఒక నిమిషం. 0668 చూసినట్టున్నాను మాతాజీ, 0668 చూసినట్టున్నాను. 0863 ఇది లేదు లేదు కదా మాతాజీ, కనిపిస్తుంది మాతాజీ? ఎస్ ప్రభుజీ, కనిపిస్తుంది ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. వందేహం శ్రీగురు శ్రీయుతా పదకమలం. What's your answer that still such a small percentage of the population, tiny percentage of the population, No. except the philosophy that sounds so Tiny percentage, just like there are so many stars in the sky, and there is one moon. In percentage, the moon is nothing. If you take percentage of the stars, the moon is nothing. But moon is important than all the nonsense stars. But if you take percentage, there is no percentage both. But because he is moon, he is important than all these rascal stars. This is it. So what is the use of taking percentage of the stars in the presence of moon? Let there be one moon, that is sufficient. There is no question of percentage. One idea enough. That's like in Christian world, one idea is
This is fact. How do you feel about Mao Zedong? Huh? This is how do you feel about Mao Zedong? In China, he's the ideal man. He's a communist. His ideal is all right. In China, he is. His ideal, communist idea, that everyone should be happy. That is good idea. But they do not know how to make it. Just like they're taking care of the human being in this state, but they're sending poor animals to this world. Because they're godless, they do not know the animal is also a living being and the human being also living being. So for the satisfaction of the tongue of the human being, the animal should be cut through. That is the defect. Pandita Samadarshana. One who is learned, he is equal to everyone. That is learned. I take care of my brother and I kill you. That is not right. That is going on. Everywhere. Nationality. National means one has taken birth in that land. But the animal, poor animals, because they cannot make any protest, send them to the slaughterhouse. And if there were ideal men, they would have protested. Oh, why you are doing this? Let them leave also. You leave also. Just produce food grains. The animals can also take, you can also take. Why should you take animals? That is recommended in the Bhagavad Gita. But when the winters are long, people have to kill animals to have something to eat over winter. Problems Well, but you should have, I'm not speaking for India or Europe, I'm speaking the whole human society. Just try to understand. People started eating meat because in winter there's nothing No, to eat. you can eat meat, but you cannot eat meat by killing your father and mother. That is human sense. You are taking milk from the cow. It is your mother. You take milk that in Australia, they produce so much milk, butter and everything, and after it is finished, cut the throat and make business, send to other countries. What is this now? Is that humanity? Do you think? Well, I said 200 years ago, people, to survive the winter, had to kill them. You take your mother's milk. You take your mother's milk, and when the mother cannot supply milk, you kill her. What is it? Is that humanity? And nature is so strong. For this injustice, sinful, you must suffer. You must be prepared to suffer. So there will be war, and wholesale will be killed. Nature will not tolerate. They do not know all this, how nature is working, how God is managing. They do not know God. This is the defect of it. Do not care what is God. We are scientists, we can do everything. What you can do? Can you stop death? Nature says, you must die. You are Professor Einstein, that's all right. You must die. Why the Einstein and other scientists do not discover medicine or process? No, he shall not die. So this is the defect of this. They are completely under the control of nature and they are declining independence. Ignorant. So we want to reform this. Well, I certainly wish you luck. I wish you luck. Thank you. It's a public servant, but you reform society. We are affecting also, your life. we are also, to carry out the instruments. So kindly cooperate with us. You try to learn the philosophy and you'll be surprised how nice philosophy. True. Yeah. So we don't count for percentage. Let personality become ideal.
the same example. There is no percentage in comparison to the stars and one moon. What is the percentage? Millions of stars. It is. What is the percentage? 1 and million? That is practically 0%. But still, because it is more sufficient than all these small stars. So produce moon. Yeah, but the moon is big and we can recognize it, but another moon is just another star. That's all right. If we cannot make as good as moon, you cannot make, but it is possible. If their ideal. The analogy is interesting, but a person would ask you, you're just a man like me. It's not just as us. No, star, but you're offended. If you approve this method, you can cooperate in so many ways. First of all, you have to see what is this method, Krishna consciousness movement. Yeah. That we are prepared to serve you, to convince you the first class nature of this movement. Now, if you are convinced, try to cooperate and induce other leaders. You are one of the leaders. Jajjadachariti shrestha, kattadeva, itareda. If the leaders of the society become compassionate with this movement, otherwise automatically, our people, our minister is supporting this. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. ఓకే, ప్రభుపాద డిస్కస్ చేస్తుండేది అది అట్లీస్ట్ కనీసం ఇది గో ఇది హత్య చేయదండి వాడికి చెప్తున్నా. సో గో ఆవు మన తల్లిదండ్రులు ఉన్నట్లు. అంటే తల్లి అంటే మనకి పాలిస్ దొరికేది, తండ్రి ఎలా అంటే ఇదే మన ఆక్స్, దాని ద్వారానే మనకి అంత ఇది ధాన్యాలు దొరికేది. ఓకే, అఫలాకాంక్షిభిర్యజ్ఞో విద్ధి దిష్టాయ యుజ్యతే యష్టవ్యం ఏవేతి మనః సమాధాయ సాత్వికః. శాస్త్ర నిర్దేశనానుసారము తమ స్వధర్మమని భావింపబడుచు ఫలమును కోరని వారిచే చేయబడు యజ్ఞము యజ్ఞములందు సాత్విక యజ్ఞం అనబడను. అభిసందాయ తు ఫలం దంభా అర్థం అపి చైవ యత్ యుజ్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఏదేని ఒక భౌతిక ప్రయోజనం కొరకు లేదా ఆడంబరం కొరకు నిర్వహింపబడు యజ్ఞము రజోగుణ ప్రధానమైనదని ఎరుగుము. విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశముల ఎడ గౌరవం లేకుండా ప్రసాద వితరణం కానీ, వేదమంత్ర పఠనం కానీ, పురోహితులకు సంభావనలు కానీ లేకుండా శ్రద్ధారహితంగా చేయబడు యజ్ఞం ఏదైనానో తమో గుణ ప్రధానమైనదిగా భావింపబడును. ఓకే, సో కలియుగానికి మనము యజ్ఞము అంటే మనము సంకీర్తన యజ్ఞం చేయాలి. మనం యజ్ఞై సంకీర్తనయ ప్రాయ యజంతి సుమేధసః. సో ఈ యజ్ఞం మేము ఆచరించాలి. మనం యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకో అయం కర్మబంధన. సో కృష్ణుడు 3వ అధ్యాయంలో చెప్పింది యజ్ఞార్థాత్. యజ్ఞ అంటే కృష్ణ, విష్ణు కొరకై మన ఏ కార్యం కూడా చేయాలి, ఏ కర్మం కూడా అది కూడా యజ్ఞం అనే చెప్పినట్టు. యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకో అయం కర్మబంధన. లేకుంటే అది మనకి బంధనం చేస్తుంది మనకి. సో ఇది చేయాలంటే శాస్త్ర నిర్దేశం అనుసారంగా, లేకుంటే విధి ఆ యజ్ఞ హోమాలు అది త్రేతాయుగం కది. కృతేయధ్యాయతో విష్ణు త్రేతాయాం యజతో మకై ద్వాపరే పరిచర్యాయన్ కలౌతదారి కీర్తన. సో త్రేతాయుగంలో యజ్ఞాలు హోమాలు అది చేస్తుండేది. ఇప్పుడు అది చేసే అవసరం లే. అది చిన్నగా మనము ఒక దీక్షా సమయంలో చేసే ఉంది.
ఆ యజ్ఞము, లేకుంటే వివాహంగా చేసేది కొన్ని చిన్నగా, అది పెద్దగా అంతా చేసి ఆ ధాన్యాలు, ఆ వెన్న అదంతా చేసే అవసరం లే. ఆ రకమైన పవిత్ర ఇది కూడా యాజ్ఞిక బ్రాహ్మణులు అని చెప్పేది లేరు ఇప్పుడు. సో దానికి అది చేసే అవసరం లే ఆ రకమైన యజ్ఞం. ఇంకెవరు ఏమైనా దీని గురించి ఏమైనా చెప్పాలా, ఏమైనా అడగాల? యజ్ఞ విధానం ఆచార్య ఇంకొకటి చెప్తుండేది, కేవలము భగవానుని పూజ నిమిత్తమే దేవాలయములకు వెళ్ళుట వలన ప్రయోజనము లేదని అందరూ భావిస్తుంటారు. కానీ శాస్త్రములందు భౌతిక ప్రయోజనములను ఆశించి పూజ చేయవలని ఆదేశించుట లేదు. భగవానునికి ప్రణామములను అర్పించుట కొరకు మాత్రమే మానవుడు దేవాలయమునికి వెళ్ళవలెను. అది మానవుని సత్వగుణం నందు ఉంచగలదు. కనుక శాస్త్ర దేశములను అనుసరించుట మరియు దేవాది దేవునికి ప్రణామం అర్పించుట వంటి కార్యములు ప్రతి నాగరిక వ్యక్తికి ధర్మమై ఉన్నది. సో దేవాలయంకి వెళ్ళేది కూడా నాదొక డ్యూటీ అంతే. సో భగవంతుడు స్వయంగా వచ్చాడు, మనకు ఒక అవకాశం ఇచ్చాడు. సో అని భగవంతుడికి మర్యాద ఇచ్చేదానికి వెళ్ళాలి. అది సో ప్రతిరోజు అదొక అలవాటు మంచిది. అది ప్రస్తుతంగా కరోనా సమయం, లేకుంటే సామాన్యంగా చెప్పేది భగవంతునికి దేవాలయంకి దగ్గర యావది ఉందో అక్కడ వెళ్ళి మనం భగవంతుని సేవ జరుగుతుంది. అక్కడ భగవంతుడు స్వయంగా వచ్చారు. సో లేకుంటే మనం ఇంట్లోనే మనం స్థాపించవచ్చు. కాలే అంటే ఎక్కడ దగ్గరగా ఉందో మేము ఆ వెళ్ళే ఒక క్రమం పెట్టుకోవాలి. సత్వగుణం ఒక డ్యూటీ. సో తర్వాత ఇప్పుడు భగవంతుడు తపస్యలు దేహంతో, మనస్సుతో, ఆమెట్క వాక్తో చేసే తపస్సులు. దేవద్విజ గురుర్ ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసాచ శారీరం తప ఉచ్యతే. దేవాది దేవుని, బ్రాహ్మణులను, ఆధ్యాత్మిక ఆచార్యుని, పూజ్యులైన తల్లిదండ్రుల మొదలగు వారిని పూజించుట, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనునవి దేహ సంబంధమైన తపస్సు అని చెప్పబడును. తపస్సు అంటే మనకి అది ఇష్టం కాదు మనకి, అవుతే ఇక్కడ మేము దాన్ని లేదు ఇది నాకు మంచిదని స్వీకరించేది. ఫస్ట్గా ఇది కష్టమవుతుంది, ఇది అవుతే కూడా ఆచరించేది తపస్సు. అనుద్వేగకరం వాక్యం సత్యం ప్రియాహితం చయత్ స్వాధ్యాయ అభ్యసనం చైవ వాన్మయం తప ఉచ్యతే. సత్యములు, ప్రీతికరములు, హితకరములు, ఇతరులకు ఉద్రేగము కలిగింపని వచనములను పలుకుట మరియు నిత్యము వేదములను అభ్యసించుట అనునవి వాక్కునకు సంబంధించిన తపస్సు అనబడను. మన ప్రసాద సంయత్వం మౌనం ఆత్మ వినిగ్రహ భావ సంశుద్ధిర్ ఇత్యేతత్ తపో మానసముచ్యతే. తృప్తి, సరళత్వము, మౌనము, ఆత్మ నిగ్రహము, జీవిత పవిత్రత్వము అనునవి మనస్సునకు సంబంధించిన తపస్సు అనబడను. సో చెప్తే ముఖ్యంగా మనస్సు తపస్సు అంటే ఇంద్రియ వస్తువుల నుంచి దూరంగా ఇంద్రియ నిగ్రహం చేసేది, మనస్సు నిగ్రహించేది, అది మానసిక తపస్య అని చెప్తున్నారు. సో ఆచార్యులు దానికోసం మనము భగవంతుడ ఈ గ్రంథాలు భగవద్గీత, భాగవతం దాంట్లో మన మనసుని ఇలా ఉంచితే మనము ఆటోమేటిక్గా మనకి ఈ మనస్సు నిగ్రహం వస్తుంది అని చెప్తున్నారు. శ్రద్ధయా పరయా తప్తం తపస్తత్రివిధం నరైః అఫలాకాంక్షిభిర్యుక్తై సాత్వికం పరిచక్షతే. ఆధ్యాత్మిక శ్రద్ధతో కేవలం భగవాను నిమిత్తమే భౌతిక వాంఛారహితులైన వారిచే చేయబడు ఈ త్రివిధ తపస్సులను సాత్విక తపస్సు అనబడను. సో భగవంతుడి ప్రీత్యర్థము ఒక కర్తవ్యము, ఒక భౌతిక కోరికలు లేక చేసేది సాత్విక తపస్సు. ఈ దేహ మనస్సు బుద్ధితో, దేహ మనస్సు వాక్కుతో. సో అలాగే సత్కార మాన పూజార్థం తపోదంబేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవము, సన్మానము, పూజలు నందుట కొరకు గర్వముతో చేయబడు తపస్సు రజోగుణమునకు సంబంధించినదని, అది స్థిరము గాని శాశ్వతము గాని కాజాలదని చెప్పబడినది. ఓకే,
కొన్ని మార్లు జనులను ఆకర్షించుటకు మరియు ఇతరుల నుండి గౌరవ పూజ సన్మానములను పొందుటకు తపోనిష్టలు ఆచరించబడుచుండను. రజోగుణముతో కూడిన వారు తమ అనుయాయులను తమను పూజించినట్లుగా తమ పాదములు కడిగి దక్షిణలు సమర్పించినట్లుగా చేయుచుందరు. కృత్రిమముగా చేయబడేది అట్టి తపో ప్రదర్శనలు రజోగుణములకు సంబంధించినవిగా భావింపబడను. వాస్తవమునకు వాటి ఫలితములు తాత్కాలికములు. అవి కొంతకాలం సాగవచ్చును, కానీ శాశ్వతములు కాజాలవు. సో ఆచార్యులు చెప్తారు, ఒక టైం మీరు కొంత సమయము మీరు ఒకరిని చీట్ చేయొచ్చు, కొంతమందిని. అయితే అంతమందికి అంత సమయం చేసే కావచ్చు. యూ కెన్ చీట్ సమ్ పీపుల్ ఫర్ సమ్ టైమ్, బట్ యూ కెనాట్ చీట్ ఆల్ ద పీపుల్ ఫర్ ఆల్ ద టైమ్. సో ఆ రకంగా ఆచార్యులు చెప్పే మాట. సో ప్రతి ఒక్కటి కూడా అది బయట వస్తుంది ఆ రకం. సో మాతాజీ ఎలా టెస్ట్ చేయాలి, ఇలా టెస్ట్ చేయాలి తెలుస్తుంది. అది పై ఉన్నప్పుడు కాదు. అది రాజసం చలమధ్రువం మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యో ఉత్సాహార్థం వా తత్తామసముద్రతం. తనను తాను హింసించుకొనుటైతే కానీ ఇతరులకు హాని లేదా నష్టమును కలిగించుట కొరకు మూఢత్వముతో చేయబడు తపస్సు తమో గుణమునకు సంబంధించినది చెప్పబడును. ఎస్, ఎవరైనా చదవండి ఈ యొక్క భాష్యం. చిన్నది నేనే చదువుతాను. హిరణ్యకశిపుడు వంటి రాక్షసులు కూడా మూఢ తపస్సులు నిర్వహించి దృష్టాంతములు అనేకవు గలవు. అతడు అమరుడగటకును దేవతలను వధించుటకును నిష్ఠతో కూడిన కఠిన తపస్సులను ఆచరించాను. అతడు బ్రహ్మ దేవుని అట్టి వరములకై ప్రార్థించినను చివరికి దేవాది దేవునిచే సంహరింపబడాను. ఏదో అసంభవమైన దానిని పొందుట కొరకై చేయబడి తపస్సు నిశ్చయంగా తమో గుణమునకు సంబంధించినది. సో యాక్చువల్లీ ఇప్పుడు చూస్తుంటే ప్రస్తుత నాగరికతంలో ఎంతెంతో తపస్సులే ఇప్పుడు శాస్త్రవేత్తలు కనిపెడుతున్నారంటే ఇది చాలా తపస్సులు ఉన్నాయి. రీసెర్చ్, ఈ జ్ఞానం ఏమి సామాన్య జ్ఞానం కాదు. అయితే కొన్ని టైం చూసేది ఇప్పుడు చెప్తుండేది చైనా వాళ్ళు అది వాళ్ళే కనిపెట్టారు ఈ వైరస్ అని అది కూడా చెప్తున్నారు. సో ఇది ఒక రకంగా అది తపస్సే. వాళ్ళు చేశారు, వాళ్ళు చాలా అధ్యయనం చేశారు, చాలా శోధన చేశారు. అదే చేసే ఉద్దేశం ఏమిటి? అంతా వేరే దేశాలంతా వాళ్ళ ఆర్థిక ఇది తగ్గాలి, వాళ్ళకి మన దేశం పైన రావాలి. సో ఇది తపస్సే, ఇది లేదనేది కాదు. అయితే ఉద్దేశము ఇంకొకరిని హింసించేదానికి, ఇంకొకరిని కింద వేసేదానికి. సో ఈ రకమైన తపస్సు ఇదంతా రాజసిక తామసిక తపస్సు. తామసిక ప్రతి ఒక్కటి బయట వస్తుంది కాల సమయమైన. దానికి ఎలా చెప్తున్నారు, ఈ వేరియంట్ ఎంత వేరియంట్ ఎలా అవుతుంది అని చెప్తున్నారు. ఇది ఫస్ట్ వేరియంట్, ఇది సెకండ్ అయింది, ఇంకో డెల్టా వేరియంట్ ఇప్పుడు కొత్తగా. ఇదంతా ఇది అంటే వాళ్ళ దేశంలో వాళ్ళు ఏమీ చేయలే. ఫస్ట్గా వాళ్ళు వుహాన్ అక్కడ వచ్చినప్పుడు దాన్ని వాళ్ళు లాక్ చేసి పెట్టారు. లాక్ అంటే వాళ్ళ కంట్రీని లాక్ చేసి పెట్టారు. ఎవరు కూడా వుహాన్ నుంచి వాళ్ళ దేశంకి ఆ నగరానికి వెళ్ళలేక అవ్వదు. అయితే ఈ వరల్డ్కి ఓపెన్ చేసి పెట్టారు, అంటే వేరే అన్ని వైపు వెళ్ళని వైరస్. సో ఆ రకంగా చాలా ప్రశ్నలు అడుగుతుండేది. ఇది వాళ్ళు ఉద్దేశంతోనే ఇవంతా చేశారా అని. సో ఎనీవే ఇక్కడ చెప్తుండేది ఈ రకమైన తపస్సులే ఇది. అయితే ఇది ఇంకొకరికి నొప్పి ఇచ్చేదానికి, ఇంకొకరికి హింసించేదానికి, ఇదంతా తామసికమైన తపస్సులు. లేకుంటే ఇప్పుడు వెపన్స్, వేరే వెపన్సే ఇప్పుడు కనిపెట్టేది, మిలిటరీ వెపన్స్. ఇదంతాను ఇంకొక దానిపైన ప్రభుత్వం సాధించేదానికి. సో ఈ రకమైన తపస్సులు కనిపెట్టేది. ఎంత తపస్సులు శాస్త్రవేత్తలు అంటే, సైంటిస్ట్ అంటే ఇంకో స్పేస్కి వెళ్ళాలి. ఎలా వెళ్ళాలి? మేము ఇక్కడ వచ్చారు ఒక సమయం 500 సంవత్సరాలు వెనకాలి అమెరికాకు వెళ్ళి అమెరికాలోగా ఉండే వాళ్ళు ఇన్హాబిటెంట్స్ అంతా వాళ్ళంతా వధించి ఇప్పుడు వాళ్ళు మన దేశం అని చెప్తున్నారు, వాళ్ళ నెక్స్ట్ జనరేషన్స్ ఇప్పుడు. సో ఆ రకంగా ఇది వాళ్ళు చేసింది. అదే ఉద్దేశంతో మేము ఇంకొక ప్లానెట్ కనిపెడితే అక్కడ వెళ్ళి అక్కడి నుంచి మేము కాలనైజ్ చేయొచ్చు అది అని. సో ఈ ఉద్దేశము ఇదే, ఒక ప్రభుత్వం సాధించాలి, ఇంకొకరిని కంట్రోల్ చేయాలి, మనకి మా ఇంద్రియతృప్తి కావాలి. సో ఈ రకమైన తపస్సులే దీనికి ఒక శోధన, అధ్యయనము, తీవ్ర కార్యాలు. సో ఇవంతా రాజసిక తామసిక తపస్సు. సో తపస్సులు అంటే తపో దివ్యం. సో శాస్త్రం చెప్పేది ఈ మనోజ జన్మం దొరికింది మనకి, మనం తపస్సు ఆచరించాలి అంటే భగవంతుని సంతృప్తి చేసేదానికి మొత్తం తపస్సు చేయాలి. సో కలియుగంకి తపస్సు అంటే మనము పెద్ద తపస్సు చేసేది అవసరంలే, కేవలం భగవంతుడి నామం పలికేది ఈ తపస్సు చేయాలి. హరేర్ నామ ఇవ కేవలం కలో నాస్తేవ. సో ఈ భక్తి భగవంతుడ
సంతృప్తి చేసేదానికి ఈ తపస్సు ఇచ్చారు. ఈ 4 వాక్ ద్వారా మనకి ఈ తపస్సు, ఈ హరే కృష్ణ మహామంత్రం పలికే ఈ తపస్సును ఆచరించాలి చాలు, ఇంకేమి వేరేదంతా అవసరం లేదు. నాయం దేహో దేహబాజాం త్రిలోకే కష్టాన్ కామాన్ అర్హతే విద్భుజామి తపో దివ్యం పుత్రక ఏన శుద్ధేత సత్వం యస్మాత్ బ్రహ్మ సౌఖ్యంతో అనంతం. సో తపస్సు అంటే మన అస్తిత్వం, మన ఉనికిని మేము పరిశుద్ధం చేయాలి. మనం ఈ రజోగుణ తమోగుణం ఇచ్చి దీన్ని మనము ఇచ్చేయాలి, నాశనం చేసి వచ్చి భగవంతుడ మన సంబంధం స్థాపించడానికి తపస్సు, దివ్యమైన తపస్సు, శాస్త్రోక్తమైన తపస్సు అది ఆచరించాలి. సో ఫస్ట్ నెక్స్ట్ దానం. దాతవ్యమితి యద్దానం దీయతే అనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతిం. ప్రతిఫల వాంఛ లేకుండా సరైన ప్రదేశమున మరియు సరైన కాలమున తగిన వ్యక్తికి స్వధర్మమును దృష్టితో చేయబడు దానము సత్వగుణము కూడనిదిగా భావింపబడను. యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. ప్రత్యుపకార వాంఛతో గాని సకామ ఫలవాంఛతో గాని అయిష్టతతో గాని ఒనరింపబడు దానము రజోగుణమును కూడినట్టిదని చెప్పబడను. అదేశకాలే యద్దానం అపాత్రే అభ్యశ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామసం ఉదాహృతం. పవిత్ర ప్రదేశమునంది తగని కాలమునందు అపాత్రులకు చేయబడు దానము లేదా తగిన వ్యక్తులకు శ్రద్ధా గౌరవము లేకుండా చేయబడు దానము తమో గుణమునకు సంబంధించినదని చెప్పబడును. ఓకే. మత్తు పదార్థాల కొరకును జూదము కొరకును చేయబడు దానములను ఇక్కడ ప్రోత్సహింపరాదు. అట్టి దానము తమో గుణముకు సంబంధించినది. అవి లాభకరములు కాకపోతే కాకుండా పాపులను ప్రోత్సహించచ్చు. అట్లే ఎవరైనా తగిన వారికి శ్రద్ధ మరియు గౌరవం లేకుండా దానం చేసినచో అట్టి దానం కూడా తమో గుణముకు చెందిన దానంగా భావింపబడును. ఓకే. సో దానం గురించి ఎస్. సో నేను వినేది నృగా వాళ్ళు దానం ఇచ్చారు, అయితే వాళ్ళు కొంత దాంట్లో మిస్టేక్ అయింది. సో వాళ్ళు నెక్స్ట్ ఇంకొకటేమో పల్లిగా పుట్టింది వింటాం నృగ మహారాజ్. సో చాలా జాగ్రత్తగా ఆ సన్నివేశాలు మాకు చూపేది. ఇది ముఖ్యంగా భగవంతుడు సంతృప్తికి అని చేసినప్పుడు అది పరిపూర్ణం వస్తుంది దాంట్లో. లేకుంటే ఇంకేమైనా భౌతిక వాంఛలతో ఉంటే అది ఏమవుతుంది తెలియదు మాకు. సో అది చేయరాదు అని నేను తెలుసుకున్నాను. ముఖ్యంగా అది ఎవరు చెప్తారు? జరాసంధ కూడా ఒక పెద్ద దానవంతుడే ఆ రకంగా. సో కృష్ణ తర్వాత అర్జున, భీమసేన ముగ్గురు కూడా వెళ్ళి వాళ్ళు కోరేది, వాళ్ళు బ్రాహ్మణుల వేషంలో వెళ్ళారు. యాక్చువల్లీ ఇది జరాసంధ చాలా బ్రాహ్మణులకి ఔదార్య భావంతో వాళ్ళు దానం ఇచ్చే ఒక స్వభావం. సో వాళ్ళు కోరింది మనకి మీరు దానం ఇవ్వాలి అని. సో వాళ్ళు అయింది ఏమి ఇస్తాను మీకు అని వాళ్ళు కూడా చెప్పారు. తర్వాత వీళ్ళు వాళ్ళ నిజమైన స్వరూపం చెప్పి మనకి ఏదైనా ఒక వ్యక్తితో మీరు యుద్ధం చేయాలి, మీరు ఫైట్ చేయాలి. సో తర్వాత ఎవరు జరాసంధుడు అయింది. వాళ్ళు నేను భీమసేనుడి దగ్గర యుద్ధం చేస్తాను, ఎలాంటే వాళ్ళు నా సమం. కృష్ణుడు వాళ్ళు బెదిరిపోయారు, రణచోర్. సో దానికోసం యుద్ధం చేయను. ఆమెకు అర్జునుడు నాకు చిన్నవాడు, నాకు సమం కాదు నాకు. సో అని వాళ్ళు భీమసేనుడు దగ్గర. సో దానంలో మేము వింటాం చాలా దానవులకి కూడా దానవ ప్రవృత్తి ఉంది. అయితే కూడా వాళ్ళ దగ్గర దానం ఈ దానం చేసే ఒక ప్రవృత్తి ఉంది అని వింటాం. ఈ కరణానం చాలా దాన స్వభావం అని విందాం. సో అయితే దానవులు వీళ్ళంతా అసలు స్వభావం వీళ్ళు ఏదైనా ఒక వాళ్ళకి భౌతిక స్థితి మనకి శక్తి దొరకాలో, లేకుంటే స్వర్గవాసంలో ఇందే సుఖం అనుభవించాలి, ఈ రకమైన వాళ్ళకి ఇది ఉద్దేశం. వాళ్ళకి తామస గుణంలో వాళ్ళ దానం వాళ్ళంతా ఒక రకంగా చెప్పాలి అంటే వాళ్ళది.
బలి మహారాజు వాళ్ళ దానం అది శ్రేష్ఠ దానం. అది 3 అడుగులు భగవంతుడు వామన దేవుడిగా వచ్చినప్పుడు సర్వస్వం దానం ఇచ్చారు వాళ్ళు. సో దాని ద్వారా వాళ్ళు ఆత్మనివేదన సంపూర్ణంగా భగవంతుడు శరణాగతి. సో వాళ్ళ తలను కూడా వాళ్ళు లాస్ట్గా ఇది ఏంటంటే ఒక వ్యక్తి ఆమెకు ఆ వ్యక్తిగా ఉండే ఆ దానం వేరే. సో అలా ఉన్నప్పుడు వాళ్ళది అంతా వాళ్ళు ప్రదేశము వాళ్ళంతా ఇచ్చేశారు. 2 అడుగుల భగవంతుడు వామనుడు తీశారు. అయితే 3వ అడుగుల వాళ్ళు నేను వ్యక్తి అయిన దానికి నేను వేరే, ఆ వస్తువు అనేది వేరే. దానికోసం నా తలపైన మీ కాళ్ళు పెట్టండి ఇది అని 3వ అడుగు వాళ్ళు భగవంతునికి తన దానాన్ని పూరించేదానికి, మాటిని పూరించేదానికి వాళ్ళు బలి మహారాజు. అయితే దాని ద్వారా వాళ్ళు మహాజన సో భగవంతుడ అంత ఆత్మీయ భక్తుల ఒకరు అయ్యారు వాళ్ళు బలి మహారాజు. అంటే ఆత్మనివేదన కిందకి వస్తుంది కదా. ఆత్మనివేదన సంపూర్ణ సర్వస్వము భగవంతునికి వాడు సమర్పించింది బలి మహారాజు. కృష్ణుడు చెప్పేది ప్రతి గృహస్థాశ్రమం పాలించేటప్పుడు ద్వారకలో ప్రతి ఇంటించిను ప్రతి తన అంతఃపురమించిను కృష్ణుడు 16,108 భార్యల్ని వివాహం చేశారు. సో అంతఃపురాలు ఉన్నాయి, భవ్య మహలులు. ప్రతి ఒక్కటించిను భగవంతుడు రోజు ఇంత 13,000 గోవులు దానం ఇస్తుంటారంట. అది లెక్కం భాగవతంలో 13,000. మనకి ఎంత జీవులు ఎంత ఆవులు అనే పాపులేషన్ ప్రతిరోజు చెప్పేది భగవంతుడు అచింత్య. భగవంతుడు అవగాహన చేసుకునేది మనం ప్రతి ఒక్క ఇంటించిన భగవంతుడు గృహస్థ ధర్మంగా అది ఇస్తుంటారంట. అది ప్రతి ఒక్కరికి కూడా తన హార్న్స్ కొమ్మలు గోల్డ్ ప్లేటెడ్, తన కాళ్ళేమో సిల్వర్ ప్లేటు, తన గోవు పైన వస్త్రము సిల్క్, ఆహారము ఏమో ఇది రకంగా పర్ల్స్. సో ఈ రకంగా అంత వైభవంగా. సో మాకు నమ్మకం సాధ్యం అవ్వదు ఇప్పుడు చూస్తే ఎక్కడ అంత వైభవం ఉంది అనిపిస్తుంది మాకు. భగవంతునికి ఏది కూడా అసాధ్యం కాదు. ఇంకొకటి వింటారు, దానం అనేది శ్రీరామచంద్రుడు భగవంతుడు ఒక యజ్ఞం చేసినప్పుడు తర్వాత తన ఎవరు పురోహితులు ఉన్నారు అంత వాళ్ళు శుద్ధ భక్తులు, వాళ్ళు ఎవరు ఆ యజ్ఞాలంతా కార్యాలు చేస్తారు. తర్వాత శ్రీరామచంద్రుడు వాళ్ళకంతా మీకు దానం ఇస్తాను అని అంత సంపూర్ణం వాళ్ళ రాజ్యంని వాళ్ళకి ఇస్తారు. ఒక ఈస్ట్ కొంతమందికి, వెస్ట్ కొంతమందికి, నార్త్ సౌత్కి. సో భగవంతుడు అండ్ తర్వాత భగవంతుడికి తిరిగి ఇస్తారు వాళ్ళు వాపస్సు. ఓకే భగవంతుడు మీరే నిజమైన ఇది శుద్ధ భక్తులైన కారణమున మీరు అని చెప్పేది. పరశురాముడు కూడా దానం ఇస్తాడు కదా. పరశురాముడు కూడా వాళ్ళు అంతా ఇచ్చేసి వాళ్ళకే లేవు. తర్వాత వాళ్ళు ఇక్కడ పరశురామ క్షేత్రం అని వచ్చి వాళ్ళు హిమాలయ పర్వతాలకు తపస్సు వెళ్ళిపోతారు కదా. ఇక్కడ వచ్చారు వాళ్ళు పరశురామ. ఇక్కడ చెప్పేది ఇక్కడ మన ఇది ఇక్కడ గోకర్ణ నుంచి కన్యాకుమారి మాతాజీ ఈ ప్లేస్ ఇది పరశురామ క్షేత్రం అని చెప్తారు. ఈ ఈ వెస్టర్న్ ఘాట్స్ నుంచి అంతవరకు సముద్రం ఉండే. వీళ్ళు దాన్ని వెనకాలి తీసి చెప్పింది సముద్రంకి కొంత నాకు స్థలం కావాలని వాళ్ళు ఇచ్చింది వాళ్ళు ఈ స్థలం. దానికి ఇదే పురాణాది ఉల్లేఖం కూడా ఇస్తారు ఇక్కడ వీళ్ళు మన ఉడుపి మఠంలో వీళ్ళంతా దానికి రెఫరెన్సెస్ ఇస్తారు. అంటే పరశురామ చాలా హైట్ లో ఉంటదని చెప్తారు కదా ప్రభుజీ. కదా అంటే ఇది క్షేత్రము వెనకాల వెళ్ళి ఇది భూమి అయింది, లేకుంటే ఇది నీళ్ళలోగా ఉండింది ప్రదేశం. హైట్ లో ఉంటుంది అంటారు. అవునా ప్రభుజీ? ఐ డోంట్ నో మరి. ఉంది చాలా ఇది ఉంది, ఎత్తులో ఉంటుంది చాలా అని చెప్తారు. చాలా ఉన్నాయి. అంటే వాళ్ళు 4 వెపన్స్ వాళ్ళది ధనుష్ బాణము అది వాళ్ళు వేసింది. అది ఒక తీర్థాలైంది. అది ఇక్కడ ఉంది పాజక అనే మధ్వాచార్యుల జన్మస్థలము అక్కడే దగ్గర ఇది ఇవంతా ఉంది. గొడ్డలు కదా ప్రభుజీ. ఒకటి పరశు, ఇంకొకటి ధనుసు బాణము తర్వాత ఒక ఖడ్గము కూడా. అవును ధనుష్ బాణం తీర్థాల పేరేమిది? ధనుష్ తీర్థ, బాణం తీర్థ, బాణ తీర్థ, పరశు తీర్థ, 4వది
ఏమో ఒక తీర్థాల పేరు ఉన్నాయి అది. ఓకే, అండ్ ప్రభుపాద్ ఒక స్టోరీస్ చెప్తారు ఈ దానం ఇచ్చే రకంగా. ప్రభుపాద్ చెప్పేదని కాదు, అది శాస్త్రంలో చెప్పింది మాట. అది ఎవరో ఒక చాలా రిచ్ పర్సన్, ఒక ధనికుడు. సో వాళ్ళు ధనికుడిగా వాళ్ళ పుత్రుల్ని సరిగా వాళ్ళు పెంచలేవాళ్ళు. సో అది ఒక పాపకర్మం అయింది. సో అయితే ఒకరోజు ఎవరో కార్పెంటర్ వచ్చినప్పుడు వాళ్ళకి కొంత ఎక్కువగా వాళ్ళకి ఇది డబ్బులు ఇస్తారు. ఏమో వాళ్ళు పని చేసింది ఒక 2,000 3,000 ఇవ్వాలండి, వీళ్ళు ఒక 10,000 ఇచ్చారు. ఎవరో ఒక్కొక్క సమయం ఎవరో మనకి ఇష్టం అవ్వచ్చు, ఇంకొక కారణం అన్న వాళ్ళు ఎక్కువగా ఇచ్చారు. సో నెక్స్ట్ జన్మంలో ఇదే ధనికుడు ఏ వ్యక్తి ఉన్నారో వాళ్ళు ఆ కార్పెంటర్ వాళ్ళ పుత్రుడుగా పుట్టారు. పుత్రుడుగా పుట్టి ఇదే ఇంటికి వస్తారంట ఒక్కరోజు. వాళ్ళు ఇదే ఇంటికి, వాళ్ళు వెనకాల జన్మలో ఉండే ఇంటికి వచ్చినప్పుడు వాళ్ళ పుత్రులు ఇప్పుడు వాళ్ళు కంట్రోల్లో ఉండొచ్చు, ఇన్ఛార్జ్. కొంత వాళ్ళు పని అంతా తీసుకున్నాక తర్వాత ఏమో ఒక మధ్య వాగ్వివాదం అయ్యి వాళ్ళ చెప్పుల్లో కొట్టి పంపారంట. సో వెనకాల జన్మంలో వీళ్ళు వాళ్ళ పుత్రులే, అయితే ఈ జన్మంలో వాళ్ళ తండ్రిని వాళ్ళు చెప్పుల్లో కొట్టి పంపేది. ఇది ఎలా అంటే కర్మం ఏమంటే, మీరు సరిగా నమ్మని వెనకాల జన్మంలో తండ్రి అయినప్పుడు సరిగా మార్గదర్శనం ఇవ్వలే. అది తండ్రి బాధ్యత, పుత్రుని సరిగా అది ఇచ్చేది. అది పాపకర్మం అయింది. సో దానికోసం వాళ్ళు ఈ జన్మంలో వాళ్ళ దగ్గర వాళ్ళ పుత్రుల ద్వారానే వాళ్ళకి చెప్పుల్లో వాళ్ళకి కొట్టేది జరిగింది. అయితే నెక్స్ట్ ఆ కార్పెంటర్ పుత్రుడుగా వాళ్ళు పుట్టింది ఎలా అంటే వాళ్ళకి ఎక్కువ దానం ఇచ్చారు. సో దానికోసము పుత్రులైన వాళ్ళు ఎప్పుడు కూడా తండ్రికి వారసుదారులు అవుతారు. అన్ని వాళ్ళు తల్లిదండ్రులు చేసేది అన్ని కూడా పుత్రులకి, ఏమీ లేక ఎఫర్ట్ లేక దొరుకుతుంది అంతా మాకు తల్లిదండ్రుల నుంచి. సో ఆ రకంగా వాళ్ళు ఎక్కువ దానం ఇచ్చేదానికి వాళ్ళ పుత్రుడుగా పుట్టారు. సో ఈ రకంగా ఈ కర్మ ప్రతి ఒక్కటి కూడా విశ్లేషించి చేయాలి అనే దానికి చెప్పేదానికి మనకి ఇదొకటి నిదర్శనం చెప్తారు. ఎస్, ఫైనల్గా భగవంతుడు ఇవేం మేము చేస్తేనో దానము, యజ్ఞము, పూజలు, తపస్సులు, ఏమి ధర్మకార్యాలు అవుతానో అది భగవంతుడి సంతృప్తి కోసమే. ఈ భౌతిక జగత్ నుంచి విముక్తి పొందేదానికే యావదో భౌతిక కోరికలు ఉండక చేయాలి. అది ఓం తత్సత్ అని భగవంతుని స్మరించి భగవంతునికి ఉద్దేశించి చేయాలి అని చెప్తున్నారు. ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృతః బ్రహ్మణస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సృష్టి ఆరంభము నుండి ఓం తత్సత్ అను 3 పదములు పరతత్వమును సూచించుటకు ఉపయోగింపబడినవి. బ్రాహ్మణులచే వేదమంత్రములను ఉచ్చరించినప్పుడును పరబ్రహ్మ ప్రీత్యర్థమే యజ్ఞాచరణము కావించినప్పుడును ఈ 3 సంజ్ఞాపదములు ఉపయోగింపబడుచుండెను. సత్వ ఓకే, ఎవరైనా చదవండి, ఇది ఒక భాష్యం. ఎవరు చదువుతారు? చాముండేశ్వరి మాత చదువుతారా? హరే కృష్ణ ప్రభుజీ, చదవమంటారా? చదవండి మాత. సరోజా మాత. ఓకే ఓకే, సరోజా మాత చదవండి. ఓకే, హరే కృష్ణ ప్రభుజీ. సత్వ రజస్తమో గుణములను అనుసరించి తపము, యజ్ఞము, దానము, ఆహారములు 3 విధములుగా విభజింపబడినవి. ఇంతవరకు విభజించబడినవని ఇంతవరకు విశదీకరించబడినది. ఈ విధముగా ప్రథమ, ద్వితీయ, తృతీయ తరగతులు చెందినవైనను అవి అన్నియను భౌతిక ప్రకృతికి సంబంధించిన త్రిగుణములచే నియంత్రింపబడి కలుషితమైనటివి. ఓం తత్ సత్ అట్టి కర్మలు శాశ్వతుడైన దేవాది దేవుని కొరకై ఉద్దేశించబడినప్పుడు అవి ఆధ్యాత్మిక పురోగతికి సాధనములగును. శాస్త్రోదేశములందు అట్టి ప్రయోజనము సూచించబడినది. ఓం తత్ అనే అడి ఈ 3 పదములు ముఖ్యముగా పరతత్వమును పదము ఎల్లప్పుడూ చేయువాడు పరతత్వమును పొందజాలడు. అతడు ఏదో తాత్కాలిక ఫలమును పొందవచ్చును కానీ జీవితపు చరమగమ్యమును మాత్రము సాధింపజాలడు. సారాంశం ఏమనగా దానము, యజ్ఞము, తపస్సు అనువానిని సత్వగుణముతో చేయవలెను.
రజస్తమోగుణములందు చేయబడినచో అవి తక్కువ తరగతికి చెందినవగును. ఓం తత్ సత్ అను 3 పదములను భగవానుని పవిత్ర నామమునకు సంబంధించి ఉచ్చరింపబడుచుండును. ఓం తద్విష్ణు అనున్నది అందులకు ఒక ఉదాహరణము. వేదమంత్రము కాని భగవానుని పవిత్ర నామము కాని ఉచ్చరింపబడినప్పుడు తొలుత ఓం అను పదము చేర్చబడుచుండను. కనుకనే దేనినైనను వేదమంత్రము అనుటకు ఇదియే సూచనము. అట్టి ఈ 3 పదములు వేదమంత్రముల నుండియే గ్రహింపబడినవి. ఓం ఇత్యేతత్ బ్రాహ్మణో నేదిష్టం నామః ఋగ్వేద మంత్రము. మంత్రము ఓంకారమును మరియు ప్రథమ నామమును సూచించును. తరువాత తత్వమసి అను చాందోగ్యోపనిషత్ 6.8.7 మంత్రము ద్వితీయ నామమును సూచించును. నదేవ సౌమ్య అను చాందోగ్యోపనిషత్తు 6.2.1 మంత్రము తృతీయ నామమును సూచించును. ఈ మూడింటి కలయికే ఓం తత్ సత్. పూర్వము తొలి జీవుడైన బ్రహ్మదేవుడు యజ్ఞములను చేసినప్పుడు ఈ 3 పదములతోనే దేవాది దేవుణ్ణి స్తుతించెను. కనుకనే అదే నియమము గురు శిష్య పరంపరచే కూడా నిరంతరము ఆచరింపబడుతున్నది. కనుకనే ఈ మంత్రములకు గొప్ప ప్రాధాన్యం కలదు. కనుకనే ఏ కార్యమునైనను ఓం తత్ సత్ అనగా దేవాది దేవుని కొరకు మాత్రమే చేయవలనని భగవద్గీత ఆదేశించుచున్నది. ఎవరినైనాను 3 పదములతో కూడిన దానము, తపస్సు, యజ్ఞము చేసినచో అతడు కృష్ణ భగవద్ధామమునకు చేర్చగల ఆధ్యాత్మిక కర్మలను హరే కృష్ణ స్క్రోల్ చేయాలి ప్రభుజీ. శాస్త్రీయముగా నిర్వహించు విధానమే అట్టి కృష్ణ చైతన్యం. ఆధ్యాత్మిక కర్మలను శాస్త్రీయముగా నిర్వహించు విధానమే అట్టి కృష్ణ చైతన్యము. అట్టి ఆధ్యాత్మిక మార్గమున వర్తించుటలో ఎన్నడను వ్యక్తి వృధా కాబోదు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. తస్మాత్ ఓమిత్యుతాహృత్య యజ్ఞదాన తపక్రియాః ప్రవర్తంతే విధానోక్త సతతం బ్రహ్మవాదినాం. అందుచే శాస్త్ర నియమానుసారం యజ్ఞము, దానము, తపస్సులను చేసేడి తత్వజ్ఞులు దేవాది దేవుని పొందుటకై వానిని ఎల్లప్పుడూ ఓం అను పదముతో ప్రారంభింతురు. ఓం తద్విష్ణు పరమం పదం ఋగ్వేద. విష్ణు పాద పద్మములే పరమ భక్తికి పరమాశ్రయములు. దేవాది దేవుడిని శ్రీకృష్ణుని కొరకు చేయబడు కార్యములన్నీ పరిపూర్ణతమును నిశ్చయంగా సిద్ధింపజేయును. తదిత్యనభిసంధాయ ఫలం యజ్ఞ తపక్రియా దాన క్రియాశ వివిధ క్రియంతే మోక్షకాంక్షిభిః. మానవుడు పలు విధములైన యజ్ఞము, తపస్సు, దానములను ఫలాపేక్షరహితంగా తత్ అను పదముతో కూడి వనరింపవలెను. భౌతిక బంధనముల నుండి విడివడుటయే అట్టి ఆధ్యాత్మిక కర్మల ముఖ్య ప్రయోజనం. ఆధ్యాత్మిక స్థితికి ఉద్ధరింపబడవలెనచో మానవుడు భౌతిక లాభం కొరకే వర్తింపరాదు. ఆధ్యాత్మిక రాజ్యమునకు అనగా భగవద్ధామునకు తిరిగి చేరుట అనేది చర్మలాభం కొరకే సమస్త కర్మలను చేయవలెను. సద్భావే సాధుభావే చ సదివే తత్ ప్రయోజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థయుజ్యతే. యజ్ఞే తపసి దానే చ స్థితి సదితి చోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. ఓ పృథాకుమార, భక్తియుక్త సేవ యజ్ఞమునకు పరతత్వం పరమలక్ష్యం. అది సత్ అను పదముచే సూచింపబడును. అట్టి యజ్ఞమును చేయు కర్త కూడా సత్ అనియే పిలువబడను. అట్లే పరమ సత్యమునకు అనుగుణమైన యజ్ఞము, తపస్సు, దానము వంటి కార్యములన్నీ పరమ పురుషుని సంతృప్తి కొరకే చేయబడను. చాముండేశ్వరి మాత చదవండి. హరే కృష్ణ. ప్రశస్తే కర్మణి లేక విద్యుత్ ధర్మములు అను పదములు గర్భాధానం మొదలుగా జీవితాంతం వరకు మనుజుని జీవన పవిత్రీకరణమునకై వైదిక గ్రంథములందు అనేకమైన శుద్ధి కర్మలు విధింపబడినవని సూచించుచున్నవి. ఆ పవిత్రీకరణ విధానములు జీవుని చరమ మోక్షము కొరకే అనుసరింపబడిన. అట్టి కార్యములన్నింటి యందును మానవుడు ఓం తత్సత్ అను మంత్రములను ఉచ్చరింపవలనని ఆదేశింపబడినది.
ఇక్కడ సద్భావే మరియు సాధుభావే అను పదములు ఆధ్యాత్మిక స్థితిని సూచించుచున్నవి. కృష్ణ చైతన్యమును వర్తించుట సత్వము అనబడును. కృష్ణ చైతన్య కార్యములను సంపూర్ణముగా ఎరిగినవాడు సాధువు అనబడును. శ్రీకృష్ణుని కూర్చిన దివ్య జ్ఞాన విషయములు భక్తుల సాంగత్యమున స్పష్టమగునని శ్రీమద్ భాగవతము 3.25.25 స్కందము 25వ అధ్యాయము 25వ శ్లోకం నందు సతాం ప్రసంగాత్ అను పదము ద్వారా చెప్పబడినది. సత్సాంగత్యము లేనిదే ఎవ్వరును దివ్య జ్ఞానమును పొందజాలరు. మంత్ర దీక్షను వసగునప్పుడు గాని యజ్ఞోపవీతమును ధరింపజేయనప్పుడు గాని గురువు ఓం తత్సత్ అను పదములను ఉచ్చరించును. అట్లే అన్ని రకములైన యజ్ఞాచరణములందరి లక్ష్యము ఓం తత్సత్ అను దేవాది దేవుడే తదర్థీయం అను పదము భగవానుడికి సంబంధించిన సేవా కార్యములన్నింటినీ సూచించును. అనగా భగవానుని మందిరమునందు ప్రసాదమును సిద్ధము చేయుట, మందిర కార్యములందు సహకరించుట, లేక భగవానుని వైభవ కీర్తిని ప్రచారము చేయుట వంటి సేవలనన్నింటినీ అది సూచించుచున్నది. ఈ దివ్యములైన ఓం తత్సత్ అను పదములు సమస్త కార్యములను సంపూర్ణముగా సఫలమనర్చుట కొరకై అనేక విధములుగా ఉపయోగింపబడుచుండెను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృతం చయత్ అసత్ ఇతి ఉచ్యతే పార్థ నచ తత్ ప్రేత్య న్యనో హిహా. ఓ పార్థ, పరమ పురుషుని యందు శ్రద్ధ లేకుండా యజ్ఞము, దానము లేదా తపస్సు రూపమున చేయబడినది ఏదైనాను అశాశ్వతం, అది అసత్ అనబడను. అట్టి కర్మ ఈ జన్మమునందును మరణాంతరం కూడా నిరుపయోగమే. స్వప్నగా చదువుతారని ప్రభుజీ తర్వాత లాస్టా చదవని అయింది. చదవండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఆధ్యాత్మిక లక్ష్యము లేకుండా చేయబడు యజ్ఞమునైనను దానమైనను లేదా తపమైనను నిరుపయోగమే కాగలదు. కనుకనే ఈ శ్లోకమును అనుసరించి కర్మలు హేయములని చెప్పబడినవి. వాస్తవమునకు ప్రతి కర్మము దేవాది దేవుడైన శ్రీకృష్ణుని కొరకే కృష్ణ చైతన్యముతో చేయవలెను. అట్టి శ్రద్ధ మరియు తగిన నిర్దేశము లేకుండా చేయు కర్మల వలన ఎట్టి ఫలము లభింపబోదు. వైదిక గ్రంథములన్నింటి యందును దేవదేవుని యందు శ్రద్ధయే ఉపదేశింపబడినది. వేదోపదేశములను అనుసరించుటకు శ్రీకృష్ణ భగవానుని అవగాహనయే పరమ లక్ష్యము. ఈ సిద్ధాంతములను పాటింపకుండా ఎవ్వరునూ విజయము సాధింపలేరు. కనుకనే ఆరంభము నుండి ప్రామాణికుడైన ఆధ్యాత్మిక చార్యుని నిర్దేశమును అనుసరించి కృష్ణ చైతన్యముతో కర్మను అనుసరించుట అత్యున్నతమైన పద్ధతి. సర్వమును సఫలము చేయుటకే అదియే ఉత్తమ మార్గము. బద్ధస్థితి యందలి జనులు దేవతలను, భూత ప్రేతములను లేదా కుబేరుని వంటి యక్షులకు పూజించుటకై ఆకర్షింపబడుదురు. సత్వగుణము రజోస్తమ గుణముల కంటేను మెరుగైనది. కానీ ప్రత్యక్షముగా కృష్ణ చైతన్యమునందు నెలకొనిన వాడు త్రిగుణములకు అతీతుడగును. క్రమబద్ధమైన ఉద్ధరణ విధానం ఉన్నప్పటికీ ఎవరైనను శ్రద్ధా భక్తుల సాంగత్యము ద్వారా ప్రత్యక్షముగా కృష్ణ చైతన్యమునందు నెలకొనగలచో అది మిక్కిలి ఉత్తమ మార్గము కాగలదు. అదియే ఈ అధ్యాయము ఉపదేశింపబడినది. ఈ విధానమునందు విజయమును సాధింపగోరినచో మానవుడు మొదట అర్హుడైన ఆధ్యాత్మిక చార్యుని పొంది అతని నిర్దేశమును అనుసరించి శిక్షణను పొందవలెను. అప్పుడు అతడు దేవదేవుని యందు శ్రద్ధను పెంపొందించుకొనగలడు. కాలక్రమమున అట్టి శ్రద్ధ పరివర్తమైనప్పుడు అదియే భగవత్ ప్రేమగా పిలువబడును. అట్టి ప్రేమయే జీవులందరి పరమలక్ష్యము. కనుకనే ప్రతి ఒక్కరూ ప్రత్యక్షముగా కృష్ణ చైతన్యమును అవలింపవలెను. ఇదే సప్తదశాధ్యాయు సందేశము. ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತೆಯಿಂದಲೇ ಶ್ರದ್ಧಾತ್ರಯ ವಿಭಾಗములు అను సప్తాదశాధ్యాయమునకు భక్తి వేదాంత భాష్యము. హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదం. సో నెక్స్ట్ వీక్ నుంచి అదే సాటర్డే సండే అది సెకండ్ లెవెల్ది అది స్టార్ట్ చేస్తున్నారు. చూడండి, మీరు బెటర్ దాంట్లోనే ఎంటర్ అవుతాయి అనుకుంటాను. అంటే అదొక వ్యవస్థితంగా ఒక ప్రతిరోజు క్విజ్ కూడా ఉంటుంది దాంట్లో. సో మీరు ఆన్సర్ చేస్తే
ప్రతి వీక్ 2 అధ్యాయాలు చదివేది క్రమం. అది గీత, అది ఫస్ట్ గీత చేస్తాము. సో మీరు భగవద్గీత యథాతథం శిల ప్రభుపాద రచించింది, అది మీరు పుస్తకం ఉందో లేకుంటే పీడిఎఫ్ ద్వారానో అని చదివేసి తర్వాత మీరు క్విజెస్ చేస్తారు. సో కొంత క్వశ్చన్స్ కొంత టఫ్గా ఉంటుంది సెకండ్ లెవెల్లో ఇది. సో మనకి కూడా తెలుస్తుంది ఎంత మేము అవగాహన వస్తుంది మాకు అనేది. సో ప్రతి వీక్ 2 చాప్టర్స్, సాటర్డే సండే. సో ఏదైనా ఒక టైము చేయొచ్చు, మార్నింగ్ ಅಥವಾ ఈవినింగ్ మీరు చేయవచ్చు. సో ఇది క్రమంగా ఇది యాక్చువల్లీ ఈ దీక్షకి కూడా మనకి సాయం చేసింది, మనకి అవగాహన. ఈ భక్తి శాస్త్రి కోర్స్ వచ్చేదానికి ఇది ఒక కింద స్టెప్ అని చెప్పవచ్చు ఇది ఈ స్టడీ కూడా. సో మనకి ఎక్కువ అవగాహన భగవద్గీతకు, మనకి ఈశోపనిషత్తు, ఉపదేశామృతం, భక్తి రసాం సింధు ఈ పుస్తకాలకి. సో నెక్స్ట్ సాటర్డే నుంచి అది మార్నింగ్, ఇప్పుడు ప్రస్తుతంగా నెక్స్ట్ వీక్ మార్నింగ్ క్లాస్ గాయత్రి మాత తీసుకుంటారు అనుకుంటాను, గాయత్రి మాతాజీ. ఈవినింగ్ శిలా మాతాజీ. సండే మార్నింగ్ కమలేష్ ప్రభు, ఈవినింగ్ మోహన్ రావు ప్రభు తీసుకుంటారు. సో ఫస్ట్ నెక్స్ట్ వీక్ ఇలా చేస్తున్నాము. సో డిఫరెంట్ టీచర్స్ కూడా ఉంటారు. టైం కూడా మార్నింగ్ ఈవినింగ్. ప్రభుజీ మార్నింగ్ 6కే మాతాజీ, మార్నింగ్ 6 to 7. రెగ్యులర్ క్లాసులు ఉంటాయి కదా మరి మార్నింగ్ 6కి. సో అప్పుడు వాళ్ళు తీసుకోరు, వాళ్ళ బదులు ఇంకెవరైనా తీసుకోవాలి. అప్పుడు మార్నింగ్ 6 గాయత్రి మాతాజీ తీసుకుంటున్నారు వాళ్ళు సాటర్డే ఎవరైనా వేరే వాళ్ళు తీసుకోవాలి వాళ్ళ క్లాస్. ప్రభు ఇప్పుడు సాయంకాలం అడ్వాన్స్డ్ క్లాస్ ఇంకా కంప్లీట్ అవుతాయా? ఎందుకంటే మాకు 3 అధ్యాయాలు అవ్వాలి కదా. అదే నేను చూస్తున్నాను. ఈ రోజు కూడా అది 0 డే అనౌన్స్ చేశారా మాతాజీ? అది నెక్స్ట్ బ్యాచ్ కి చేశారు ప్రభుజీ. ఉంది ప్రభుజీ, ఈవినింగ్ ఉంది ప్రభుజీ. ఈవినింగ్ ఉంది. అదే అయినా తక్కువ మంది వస్తున్నారు కదా. మార్నింగ్ 1 గ్రూపే ప్రభుజీ, ఈసారి 6 AM కి 1 గ్రూపే వచ్చింది సార్. మాతాజీ.